ތިބޭފުޅުންނާ ރޭގަ އެ ހިނގާދިޔަ އެ ނިރުބަވެރި ހަމަލާ، ރައީސް ނަޝީދުގެ ހަށިކޮޅަށް އަމާޒުކޮށްގެން ގެންދިޔަ ހަމަލާއާ ގުޅޭ ގޮތުން އަޅުގަނޑުމެން އެމްއެންޑީއެފްގެ ބޭފުޅުން ވެސް ޕްރެސްއާ ބައްދަލުކޮށް ވާހަކަ ދެއްކެވުމަށް. އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ވެސް އެ ހަމަލާ، އެ ޓެރަރިސްޓް ހަމަލާ އެންމެ ހަރުކަށި އިބާރާތުން އަޅުގަނޑުމެން ކުށްވެރި ކުރަން. އެއީ މި ރާއްޖޭގަ ހިނގައިގެން ވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ މުޅި މުޖުތަމަޢު، އަޅުގަނޑުމެންގެ މުޅި ރާއްޖެ ބިނާވެފަ އޮންނަ ހުރިހާ ބިލީފްސެއް އެއަށް ދެކޮޅު ހަދާ ކަމެއް. އެއްވެސް ބޭފުޅެއްގެ ފުރާނައަކަށް ގެއްލުންވާ ގޮތަށް ކަމެއް ކުރުމަކީ، އަޅުގަނޑުމެން މި ރާއްޖޭގަ މި ފަސްގަނޑުގަ އެއްވެސް ރައްޔިތެއް ތަންދޭނެ ކަމެއް ނޫންކަން އަޅުގަނޑަށް ހަމަ ޔަގީން. އަދި ރޭގަ ރާއްޖޭގެ ރައްޔިތުންގެ އެ ހިތްތަކަށް އެ ވަދެގެން ދިޔަ ބިރުވެރިކަން ހަމަ މިއަދު އަޅުގަނޑުމެން އެބަ އެ ކަންތަކުގެ ވާހަކަ ދައްކާލަން ޖެހޭ. އެ އަޑު އިވުނީމަ، މިސާލަކަށް އަޅުގަނޑުގެ 80 އެތައް އަހަރުވީ މަންމަ ގޭގެ އިންނަވާ ބަން ކިޔާފަ އެ އަޑު އިވުނީމަ، އޭނަ ދިޔަ ސިހުމާ. އަދި މިއަދާ ހަމަޔަށް އައިރު ވެސް އެމީހުންނަށް ވެސް ހަމަޖެހިލައިގެން ނޫޅެވޭ ނޫޅެވުން. މީ އަޅުގަނޑުމެން އެބަ ވިސްނާލަން ޖެހޭ ކަމެއް. އަދި ރައްޔިތުންގެ ލޯބި، ރައްޔިތުންނަށް ވަރަށް ގާތުން މަސައްކަތްޕުޅު ކުރައްވާ ބޭފުޅެއް ރައީސް ނަޝީދަކީ. އެތައް ރައްޔިތުންގެ ރުހުމާ ލޯބި ލިބިފަވާ ބޭފުޅެއް ރައީސް ނަޝީދަކީ. އެ ބޭފުޅާއަށް މިކަހަލަ ކަމެއް ވެގެން ދިޔާމަ، ރައްޔިތުންގެ ހިތުން. އެއީ ރައީސް މަޖިލީހުގެ ރައީސް ވެސް މެ. އެހެންނަމަވެސް އެބޭފުޅާއަށް ވެސް އެވަރު ކަމެއް އެ ވީމަ އެއިން އެނގެނީ މިއަދުގެ މި ސެކިއުރިޓީ ހާލަތުގެ އެއްވެސް މީހަކު އެ ސަލާމަތުން ނުހުރެވޭނެކަން، އެ ވިސްނަން ޖެހޭނެކަން، ވިޖިލަންޓް ވާން ޖެހޭނެކަން، ކަންބޮޑުވޭކަން. އަދި އަޅުގަނޑުމެން އަބަދުވެސް މި އެއްވެސް ކަހަލަ ހިލުމެއް ނުވަތަ އެކަހަލަ އެއްވެސް ވައްތަރެއްގެ ވާހަކައެއް ތަނެއްގަ ދެކެވޭ ކަމަށް ވަންޏާ ވެސް އަޅުގަނޑުމެންނަށް އަންގަވާށޭ ބުނެ އަޅުގަނޑުމެން 16 15 އެ ޑެޑިކޭޓެޑް ލައިން އަޅުގަނޑުމެން ކައުންޓަރ ޓެރަރިޒަމް ޔުނިޓްގަސް ބަހައްޓަން މިއުޅެނީ ހަމަ މިހެންވެ. އަދި މި ކޮވިޑުގެ މި ދަތި ހާލަތުގަ އަޅުގަނޑުމެންގެ މި މާތް ރަމްޟާން މަހުގެ ފަހު ދިހައެއްގެ ތެރޭގަ މިކަހަލަ ކަމެއް ހިނގާ ދިއުމީ ހަމަގައިމުވެސް އަޅުގަނޑުމެން ހުރިހާ އެންމެން ވަރަށް ހިތްހަމަ ނުޖެހޭނެ ކަމެއް، ވަރަށް ދެރަވާނެ ކަމެއް. އެހެންވީމަ މިއަދު މީކީއެއް ހަގީގަތުގަ އެންމެން އެކީގަ މި ދިން ހަމަލާ ކުށްވެރިކޮށް، އެ މީހުން އަތުލުމަށްޓަކާ އެ ކުރަންޖެހޭ ހުރިހާ މަސައްކަތެއް އަޅުގަނޑުމެން އެންމެން ކުރަންޖެހޭ ދުވަހެއް. ސަލާމަތީ ހިދުމަތްތައް، ފުލުސް އަދި އާއްމު ރައްޔިތުން ވެސް އެއްވެސް ކަމެއް އެބޭފުޅުންނަށް އާދަޔާ ޚިލާފަށް ނުވަތަ ބައެއް ފަހަރަށް ހިތަށް އަރާފާނެ މީ މާ ބޭނުން ނުވާ ކަހަލަ މައުލޫމާތަކަށް ވެދާނެ. އެހެން ވިޔަސް މިއާ ގުޅުން ހުރެދާނެހެން ހީވާ ކަހަލަ މައުލޫމާތެއް އެއްވެސް ބޭފުޅަކަށް އެނގިވަޑައިގެންފި ކަމަށް ވަންޏާ ވެސް އެ ވާހަކަ ފުލުހުންނާ ހިއްސާކޮށްދެއްވާ. އަދި އެއީ އެންސީޓީސީއާ ހިއްސާކުރައްވަން ޖެހޭ މައުލޫމާތެއް ކަމަށް ވަންޏާ އެ މައުލޫމާތު ވެސް އެބޭފުޅުންނަށް ހިއްސާކޮށްދެއްވަން ވަރަށް މުހިއްމު. ދެން އަޅުގަނޑުމެން މިއަދު އެތާގަ ހަރަކާތްތެރިވި އަޅުގަނޑުމެންގެ އެ ރައީސް ނަޝީދުގެ ސެކިއުރިޓީ ޓީމްގެ ބޭފުޅުންނާ ވެސް ވާހަކަ ދައްކާފި. އެ ބޭފުޅުން ރޭގެ އެ ކުރެއްވި މަސައްކަތްޕުޅު އެ ބޭފުޅުންނަށް ވެސް ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ އެކި ވަރުގެ ޒަހަމް ލިބިފަވަނީ. އެ ގޮވި އެއްޗެއްގެ ބާރުމިނުން އެބޭފުޅުންގެ ކަންފަތްޕުޅަށް ވެސް ގެއްލުން ލިބިފަ، އެބޭފުޅުންގެ ހަމަ ގާކޮޅަށް ވެސް އެކި ވަރުގެ ޒަހަމްތައް ލިބިފަ އެހެރީ. އެހެންވިޔަސް އެބޭފުޅުން ކުރެއްވި ހިތްވަރު، އެބޭފުޅުންގެ ޕްރޮފެޝަނަލިޒަމް، އެބޭފުޅުންގެ އަމިއްލަ ފުރާނަޔަށް ވިސްނުމެއް ނެތި، އެބޭފުޅުން ގައުމުގެ ވެރިން ސަލާމަތް ކުރެއްވުމަށްޓަކާ އެ ކުރެއްވި މަސައްކަތް، ދިވެހި ރައްޔިތަކަށް ވާތީ، ރައްޔިތުންގެ ސަލާމަތާ އެބޭފުޅުންގެ ފުރާނަ އެ ނަންގަވާ އެ ގެންދެވި ގޮތް، އެއީ މިއަދު އަޅުގަނޑުމެން އެންމެން ވެސް ހަނދާން ކުރަން ޖެހޭ ކަމެއް. އަދި އަޅުގަނޑު ހަމަ ހާއްސަ ގޮތެއްގަ ޗީފަށާ، ވައިސް ޗީފަށާ، އެމްއެންޑީއެފްގެ ލީޑަޝިޕަށާ، އެބޭފުޅުންގެ ޓްރެއިނިންގ އެ އުޅެދެއްވާ ބޭފުޅުންނަށް ވަރަށް ޝުކުރު ދަންނަވަން. އެ މިއަދު އެބޭފުޅުން ވާހަކަފުޅު ދެއްކެވިއިރު، އެބޭފުޅުންގެ ޓްރެއިނިން ޓު ދަ ލެޓަރ އެބޭފުޅުން އެންފޯސް ކުރެއްވިކަން. އެ ދަނޑިވަޅުގަ، އެ ޓްރޭނިންގެ އެއީ މީހަކު ވިސްނައިގެން އެ މީހަކު ދެން ކުރާނީ ކީއްތޯ، އެހެން ވިސްނާ ކަހަލަ ދަނޑިވަޅެއްގެ ވާހަކައެއް ނޫން މި ދައްކަނީކީ. އެ ބޮޑު އެމަޖެންސީއެއްގަ އެބޭފުޅުން އެ ކުރެއްވި މަސައްކަތްޕުޅު އެ ގެންދެވި ގޮތް އެބޭފުޅުން ކިޔާދެއްވީމަ ހަމަ ތައުރީފް ހައްގުވާ ކަހަލަ މަސައްކަތްތަކެއް ކުރައްވާފަ ހުރިކަން އަޅުގަނޑުމެން އެންމެން ގަބޫލު ކުރަން ޖެހޭ. އަދި އެ ކާރުކޮޅުގަ ގެންދިޔައިރު ރައީސް ނަޝީދުވެސް އެބޭފުޅުންނާ ވާހަކަފުޅު ދެއްކެވި ކަމަށް، ރައީސް ކިހިނެއްތޯ އެބޭފުޅުން އައްސަވަމުން ދިޔަ ކަމަށް، އެވަގުތުވެސް ރަނގަޅޭ އެ ސީރިއަސް ހާލުކޮޅުގަ އިންނަވާފަވެސް ވިދާޅުވޭ. އެކަމަކުވެސް އެ ހާދިސާ ހިނގައިގެން އެބޭފުޅުން އެ ގޮވިތާ އަޅުގަނޑަށް ޓައިމްލައިން އެނގިފައި ގޮތުން ވިޔަ 36 ހިސާބުގަ، 27ގަ ހިނގީ. އެކަން 36 ވާން ވާއިރަށް އެބޭފުޅުން ގެންދުވާ ހޮސްޕިޓަލްގަ އެމަޖެންސީ ރޫމަށް ވައްދަވައިފި. 35. އެހެންވީމަ މިހާ ކުޑަ ދަނޑިވަޅެއްގަ އަދި ފުރަތަމަ ކާރުކޮޅު ދުއްވައި ނުގަތީމަ ދެވަނަ ކާރަށް ހަމަ އަތުން ނަންގަވައިގެން ގޮސް ލައްވައިގެން އެ ގެންދެވި މަންޒަރު ކިޔާދެއްވާ ހެއްދެވީމަ ތިބޭފުޅުންނަށް އެނގޭނެ ވަރަށް ޕްރޮފެޝަނަލް މަސައްކަތްތަކެއް މިބޭފުޅުން ކުރައްވައިފި. އެހެންވީމަ އެކަމަށް އަޅުގަނޑު ހަމަ އެމްއެންޑީއެފްގެ ލީޑަޝިޕަށާ އަދި އެ ކުދިންނަށް ވެސް ހަމަ ޝުކުރު ދަންނަވަން. މިވެސް ހަމަ ދިވެހި ރައްޔިތުން، ހަމަ އެމީހުންގެ ވެސް އާއިލާތައް ތިބޭ، އަނބިދަރިން ވެސް ތިބޭ. އެކަން އެޔަށްވުރެ ގައުމުގެ އެމީހުން އެ ކުރަން ނުކުމެ ތިބި މަސައްކަތް، އެމީހުންގެ ޑިއުޓީ އެމީހުން އަދާކުރުމުގެ ފަސްޖެހި ކުރިއަށް ގެންދާތީ އަޅުގަނޑަށް މިއަދުވެސް ހިތްވަރު ލިބޭ. މިއަދު އެ ފިލާ ތިބެ އެ ނުރައްކާތެރި ހަމަލާ ދިން މީހުން ވިސްނައްޗޭ އަޅުގަނޑު ދަންނަވާނީ. އެމީހުންނާ ދިމާލަށް އެބަ ވަޑާނޭ ޔުނިފޯމް އެޅި ބޭފުޅުން ވަޑާންނަވާނޭ. އެބޭފުޅުން އެ ތިބިތަނަކުން މި ރާއްޖޭގެ މީހުން ބިރުގަންނަވައިގެން ނުގެންދެވޭނެކަން ޔަގީން ކުރާށޭ. އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މިއަދު ފެއިތް އެބަ އެހެން ބިރުގަންނަވާފަކައެއް ނުބޭތިއްބޭނެކަން، މިބޭފުޅުން ހަރަކާތްތެރިވާނެ އެ ކުރަން ޖެހުނު ކޮންމެ ކަމެއް ކުރައްވާނެ ކަމުގެ ޔަގީންކަން އަޅުގަނޑަށް ހަމަ ގައިމުވެސް މިބޭފުޅުން ފަރާތްޕުޅުން ލިބޭ. އެހެންވީމަ އިތުރު ވާހަކައެއް ނުދައްކާ އަޅުގަނޑު ޗީފަށް ދަންނަވާލާނަން. ޗީފް އެއަށްވުރެ ބޮޑަށް އެބޭފުޅާގެ ސެކިއުރިޓީއާ ހުރިހާ އެއްޗަކާ ބެހޭގޮތުން އެއްޗެއް ވިދާޅުދެއްވަން. އޭގެ ފަހުން އަޅުގަނޑުމެން ސުވާލަށް ހުޅުވާލާނަން. އަޅުގަނޑުމެން ގާތްގަނޑަކަށް ތިބޭފުޅުންނާ އެކީގަ 45 މިނިޓް ހޭދަކޮށްލާނަން. ކޮންމެ ބޭފުޅަކުވެސް ހަމަ މީ ވަރަށް އަޅުގަނޑުމެން ވެސް ބައިވަރު ކަންތައްތައް ކުރަން ވެފަ ހުރި ދަނޑިވަޅެއްކަން ވިސްނާވަޑައި ހަމަ އެންމެ ސުވާލަކަށް ލިމިޓް ކޮށްދެއްވާތީ. އިތުރު ސުވާލު އޮވެގެން އަޅުގަނޑުމެންނަށް އެއަށް ޖަވާބު ދޭނެހާ ވަގުތު ނެގިގެން އެކަމާ ހިތްޕުޅާ ހަމަނުޖެހިގެން ނޫޅުއްވާތި. ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ދިވެހިރާއްޖޭގެ ކުރީގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި ރައްޔިތުން މަޖިލީސްގެ މިހާރުގެ އިއްޒަތްތެރި ރައީސް މުޙައްމަދު ނަޝީދަށް ރޭގެ އާދެ، 6 މޭ 2021 ވީ ބުރާސްފަތި ދުވަހުގެ ރޭ ގަޑިން ގާތްގަނޑަކަށް 8 ގަޑި 27 ވި އިރު ދިން ހަމަލާއަކީ ނިރުބަވެރި ހަމަލާއެއް. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އެއީ ޓެރަރިސްޓް އެޓޭކެއް، ޓެރަރިޒަމްގެ ހަމަލާއެއް. އެންމެ ފުރަތަމައިނުން ވެސް ގައުމީ ދިފާއީ ބާރުން މި ހަމަލާ އެންމެ ހަރުކަށި ބަހުން ކުށްވެރިކުރަން. އަދި އަޅުގަނޑުމެން ގައުމީ ދިފާއީ ބާރުގެ ފަރާތުން ދިވެހި ރައްޔިތުންނަށް ޔަގީންކަން އަރުވަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މިފަދަ އަމަލުތައް ކުރާ ފަރާތްތައް ގާނޫނުގެ ކުރިމައްޗަށް ގެންނަން ފަހަތަކަށް ނުޖެހޭނެކަން. އަދި މިކަންކަން ހުއްޓުވަން ކުރެވެން ހުރިހާ މަސައްކަތެއް މިހާރުވެސް ކުރަމުން މިގެންދަނީ، އަދި ކުރިއަށް އޮތްތާނގަ ވެސް ކުރާނެ ކަމުގެ ޔަގީންކަން ގައުމީ ދިފާއީ ބާރުގެ ފަރާތުން އަޅުގަނޑު ދިވެހި ރައްޔިތުންނަށް މިއަދު ދޭން ބޭނުންވޭ. އާދެ، އަޅުގަނޑުމެންގެ އޮޕަރޭޝަނަލް އެސެސްމަންޓް ޓީމުންނާ އަދި ހަމަ އެހެންމެ އިންސިޑެންޓް އެސެސްމަންޓް ޓީމުން ތައްޔާރުކޮށްފައި ރިޕޯޓްތަކަށް ބަލާ، އަދި އޭގެ އަލީގަ މިހާރު ފުލުހުން ވެސް އިންވެސްޓިގޭޝަން ކުރިއަށް ގެންދަމުން ދާތީއާ އެކު، އަޅުގަނޑުމެންގެ އޮޕަރޭޝަން އެސެސްމަންޓް ޓީމުން ތައްޔާރުކޮށްފަ އޮތް، އަދި އިންސިޑެންޓް އެސެސްމަންޓް ޓީމުން ތައްޔާރުކޮށްފަ އޮތް ރިޕޯޓާ ގުޅޭ ގޮތުން އަޅުގަނޑު ބައެއް މައުލޫމާތު ހިއްސާ ކުރެވެން އޮތް މައުލޫމާތު ތިބޭފުޅުންނާ ހިއްސާ ކުރާނަން. އެގޮތުން ރޭގަ އެހެން ރަށެއްގަ އޮތް ހަފްލާއެއްގަ ބައިވެރިވެވަޑައިގަންނަވާޓަކާ، ރައީސް ނަޝީދު ގެއިން ނުކުމެވަޑައިގެންނެވީ ގަޑިން ގާތްގަނޑަކަށް 8 ގަޑި 25 ވީއިރު. 8 ގަޑި 25 ވީއިރު ނުކުމެވަޑައިގެންނެވިއިރު، އަރިހުގަ ގައުމީ ދިފާއީ ބާރުގެ ސްޕެޝަލް ޕްރޮޓެކްޝަން ގްރޫޕްގެ ކްލޯސް ޕްރޮޓެކްޝަން ޓީމް، ސީޕީ ޓީމް ނުވަތަ އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ބޮޑީ ގާޑުން އެކަމްޕެނީ ކޮށްގެން ވަޑައިގެންނެވި. ވަޑައިގެންނެވި ހިންގަވާފަ އެމަނިކުފާނު ހުންނަވާ ގެކޮޅުން ނުކުމެވަޑައިގަންނަވައިގެން، ކެނެރީގެން ނުކުމެވަޑައިގަންނަވައިގެން، ނީލޯފަރު ހިނގުމުން ހުޅަނގަށް، އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މަޖީދީ މަގާ ދިމާލަށް ކާރުކޮޅަށް އަރާވަޑައިގަންނަވަން ވަޑައިގަތީ. ވަޑައިގެންނެވިއިރު، ކުރީކޮޅުގަ ތިބި ސީޕީ ޓީމުގެ އެޖެންޓުން ހުރި، އަދި ފަހަތުގަ ގާތްގަނޑަކަށް ދޮޅު ފޫޓެއްހާ ހިސާބުގަ ހުރި ޕާސަނަލް ސެކިއުރިޓީ އޮފިސަރ ނުވަތަ އެ ސީޕީ ޓީމުގެ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ އޮފިސަރު ގާތްގަނޑަކަށް ދޮޅު ފޫޓެއްހާ ފަހަތުގަ އޭނަ ހުރި. އާދެ، މިހިން ވަޑައިންނަވަނިކޮށް، ވަޑައިން ކާރުކޮޅު އޮތީ މަޖީދީ މަގުގަ އިރަށް ކުރިމަތިވާ ގޮތަށް ޕާކްކޮށްފަ. އެހެން ގޮތަކަށް ދަންނަވާނަމަ، ނީލޯފަރު ހިނގުމުން ނުކުމެވަޑައިގަންނަވައިގެން ވާތަށް އިރަށް ނުކުމެވަޑައިގަންނަވާ ދިމާލުގަ ކާރުކޮޅު ކަންމައްޗަށް ވާ ގޮތަށް އޮތީ މަޖީދީ މަގުގަ ޕާކްކޮށްފަ އޮތީ. ވަޑައިންނަވަނިކޮށް، ގާތްގަނޑަކަށް 8:27 ހާ އިރުގަ އެތާނގަ ހަމަ ކަންމައްޗަށް ވާ ކަހަލަ ގޮތަކަށް ޕާކުކޮށްފަ ހުރި ސައިކަލެއްގަ ހަރުކޮށްފަ އޮތް އައިއީޑީއަކުން، އެހެން ގޮތަކަށް ދަންނަވާނަމަ، އިމްޕްރޮވައިޒްޑް އެކްސްޕްލޯސިވް ޑިވައިސްއެއް ގޮއްވާލާ، ވަރަށް ނުރައްކާތެރި، ވަރަށް ވަރުގަދަ ހަމަލާއެއް އެމަނިކުފާނަށް ދިނީ. އެ ހަމަލާ ދިނުމާއެކު އެމަނިކުފާނު ބިންމައްޗަށް ވެއްޓިވަޑައިގެން، އަދި ވަރަށް ބޮޑަށް ޒަހަމްވެވަޑައިގެންނެވި. އެހިސާބުން ހަމަ އެއާ އެކީގަ ފަހަތުގަ ހުރި ޕީއެސްއޯ ނުވަތަ ބޮޑީގާޑަށް ވެސް ޒަހަމްތަކެއްވެ އަނިޔާވި. އަދި ކާރުކޮޅުގެ ދޮރުކޮޅު ހުޅުވާލުމަށް ހަރަކާތްތެރިވި ކުރީގަ ހުރި އެޖެންޓް ނުވަތަ ސެކިއުރިޓީ އޮފިސަރަށް ވެސް ބުރަކައްޓާ ދިމާލަށް އަދި އަރިމައްޗާ ދިމާލަށް ވާތްފަރާތުން ކޮނޑުމައްޗާ ދިމާލަށް ޒަހަމްތަކެއް ވެގެން ދިޔަ. އެހެން އެހިސާބުން ދެން އެ އެކްސްޕްލޯސިވްގެ އަޑުވެސް، ބްލާސްޓް އިފެކްޓް ވެސް ވަރަށް ވަރުގަދަކޮށް. ދެން އަޅުގަނޑުމެން މިހާރު ބަލާ ބެލުމުގަ މި ހޯމްމޭޑް ނޮން މިލިޓަރީ ގްރޭޑް ގޮވާ ތަކެތި ބޭނުންކޮށްގެން ތައްޔާރުކޮށްފަ އޮތް އިމްޕްރޮވައިޒްޑް އެކްސްޕްލޯސިވް ޑިވައިސްއެއް ކަމަށް އަޅުގަނޑުމެންނަށް ލަފާކުރެވެނީ. ދެން މި ގޮވުމުގެ ތެރޭގަ، މި ގޮވުމުގެ ޑިޓޮނޭޝަން އޭންގަލް ނުވަތަ ފަނަލް، އަޅުގަނޑުމެން އަސްކަރީ ޓާމިނޮލޮޖީން ބޭނުންކުރާ ގޮތަށް ނަމަ، ހުރީ ހުރި ދިމާލު މައްޗާ ދިމާލަށް. އެހެންވީމަ، ތިބޭފުޅުންނަށް މިހާރު ބައެއް ފޮޓޯތަކުން ފެނިވަޑައިގަންނަވާނެ ކަންނޭނގެ އެތާނގަ ކާރީގަ ހުރި ފިހާރައިގެ ސީލިންގ ވަރަށް ބޮޑެތި މި ޑެމޭޖްތަކެއް ވެފަ ހުރީ. އެހެންވީމަ، އޭގެ މައިގަނޑު ބްލާސްޓް އިފެކްޓް ހުރީ މިހާރު އަދި އަޅުގަނޑުމެންނަށް މި ހޯދި ހޯދުންތަކުން ލަފާކުރެވޭ ގޮތުގަ ސީދާ މައްޗާ ދިމާލަށް. އެހެން ނަމަވެސް، ނުކުމެވަޑައި ކާރުކޮޅަކަށް މުޅިން އަރާވަޑައި ނުގެންނެވޭ. ކާރުކޮޅަށް ވަރަށް ކާރިވެ، މި އައިއީޑީ ޕާކްކޮށްފަ ހުރި ސައިކަލް ހުރީ ވާތްފަރާތަށް ވާގޮތަށް. އެ ސައިކަލް ފަހަނައަޅާ ތަންކޮޅެއް ވަޑައި ކާރާ ހަމަޔަށް ގާތްގަނޑަކަށް ވާސިލް ވެވަޑައިންނެވި ހިސާބުން އޭރު އެއް އެޖެންޓް މަސައްކަތް ކުރަނީ ކާރުކޮޅުގެ ދޮރު ހުޅުވަން. އެމަނިކުފާނުގެ އިރަށްވާ ގޮތަށް ވާތްފަރާތުން. ހަމަ އެއާއެކީގަ ދެން ޕީއެސްއޯއެއް ގޮތުގަ މަސައްކަތް ކުރި، ބޮޑީގާޑެއް ގޮތުގަ މަސައްކަތް ކުރި ސިފައިންގެ އޮފިސަރު، އާންމު ގޮތެއްގަ ގާތްގަނޑަކަށް ދޮޅު ފޫޓް ފަހަތުގަ ހުންނަ އޮފިސަރު ހުރީ ކަނާތް ފަރާތަށް މަޑުމަޑުން. އެއީ އެމަނިކުފާނު އަރާވަޑައިގަންނަވާއިރަށް އެމަނިކުފާނަށް ސެކިއޯ ކުރުމަށްޓަކާ އާންމުކޮށް ސެކިއުރިޓީ އޮފިސަރުން ވީވީއައިޕީއަކު ކާރުކޮޅަށް އަރުވާނަމަ އިސްތަށިފުޅު ޖެހިދާނެތީ މި އަތްޖައްސާލާ ހަދާ މިކަހަލަ ކަންކަން ޑްރިލްސް ފަރިތަ ކުރާނެ. އެހެންވީމަ، އެހިސާބުން އައިއީޑީ އޮތީ އެމަނިކުފާނުގެ ވާތްފަރާތަށް ވާގޮތަށް ޕާކްކޮށްފަ ހުރި ސައިކަލާ ދިމާލަށް. އެހެންވީމަ އެމަނިކުފާނުގެ ވެސް ގިނަ ޒަހަމްތަކެއް ވެގެން ދިޔައީ ނުވަތަ އެ ހަމަލާ އައިސްގެން ދިޔައީ ވާތްފަރާތާ ދިމާލަށް. ހަމަ އެއާއެކީގަ މި ޕީއެސްއޯގެ ވެސް ހުރީ ވާތްފަރާތާ ދިމާލަށް މި ހަމަލާތައް އައިސް. ދެން ހުރި އެޖެންޓުގެ ހުރީ ކަނާތް ފަރާތަށް. އޭނަ ހުރީ ހުޅަނގަށް ވާ ގޮތަށް، ދެކުނަށް ވާ ގޮތަށް ކުރިމަތިލައިގެން. އާދެ، ކޮންމެއަކަސް ވެއްޓިވަޑައިގެން ހިސާބުން ޕީއެސްއޯ އޭނަ ވެސް ހުރީ ވަރަށް ބޮޑަށް އަނިޔާވެފަ، އޭނަ ވެސް ހުރީ އޭގެ ޝޮކް ތެރޭގަ. އެހެން ނަމަވެސް، ޕީއެސްއޯ ނަގާގަތީ އެމަނިކުފާނު. ނަގާގަނެގެން އެމަނިކުފާނުގެ ކާރުކޮޅަށް ލާން މަސައްކަތް ކުރީ. ލާން މަސައްކަތްކޮށް ކާރުކޮޅަށް ލީ. ލީ ހިސާބުން ޑްރައިވަރު، އޭރު ތިންވަނަ މީހަކަށް ހުރި ޑްރައިވަރު ދުއްވާލަން މަސައްކަތްކޮށް، އޭނަ ވެސް ހުރީ ފުދޭވަރެއްގެ ޝޮކް ތެރޭގަޔާ އަނެއްކާވެސް ކޮންމެސް ވަރެއްގެ ޒަހަމެއް ވެފަ ވުން އެކަށީގެންވޭ. އެއާއެކީގަ އެ ކާރުކޮޅު އޭނައަކަށް ނުދުއްވުނު. ނުދުއްވުނު ހިސާބުން ދެން ޕީއެސްއޯއާ ޓީމުން މަސައްކަތް ކުރީ ފަހަތުގަ އޮތް ބެކަޕް ސެކިއުރިޓީ ވެހިކަލް، ސެކިއުރިޓީ ވެހިކަލަށް އެމަނިކުފާނު ނަގައިގެން ގެންގޮސް ލާން. މި ނަގައިގެން ގެންގޮސް ލުމުގެ ތެރޭގަ ޕީއެސްއޯ އެމަނިކުފާނު ނަގައިގެން ގެންދިޔައިރު، އެމަނިކުފާނު ފައިންޕުޅާ ދިމާލުގަ ދެން ހުރި އެޖެންޓް ނުވަތަ ސެކިއުރިޓީ އޮފިސަރު ފައިންޕުޅާ ދިމާލުގަ ހިފަހައްޓައިގެން ހުރި. އެއާއެކީގަ ގެންގޮސް އެމަނިކުފާނު އެ ކާރުކޮޅަށް ލާ ވަގުތުން ވަގުތަށް އޭޑީކޭ އަޅުގަނޑުމެންގެ ސްޓޭންޑިން އޮޕަރޭޝަނަލް ޕްރޮސީޖަރސްގަ އޮންނާނީ މިފަދަ ހާދިސާއެއް ދިމާވެއްޖެ އެންމެ ކާރީގަ ހުންނަ ހޮސްޕިޓަލަކަށް އިވެކުއޭޓް ކުރަން. އެގޮތުން އޭޑީކޭ ހޮސްޕިޓަލަށް ގެންދެވުނީ. އޭޑީކޭ ހޮސްޕިޓަލަށް ގެންދެވުނީ 8:35 ހާއިރު. އެހެންވީމަ ގާތްގަނޑަކަށް މި ގޮއްވާލި ކަމަށް ލަފާ މި ކުރެވެނީ 8:27ގަ. އޭޑީކޭ ހޮސްޕިޓަލަށް މި ވާސިލް ވެވުނީ 8:35 ހާއިރު. އެހެންވީމަ މިކަމު ގާތްގަނޑަކަށް މިއަދު ފުލުހުންގެ ޕްރެސް ސްޓޭޓްމަންޓް، ޕްރެސް ބްރީފިންގ ވެސް ވިދާޅުވިހެން ގާތްގަނޑަކަށް 8 މިނެޓާ 9 މިނެޓާ ދޭތެރޭގެ ރިއެކްޝަން ޓައިމެއް. ދެން އަޅުގަނޑުމެން މީގެ އެސްއޯޕީސްއަށް، ޕްރޮޓޮކޯލްސްއަށް، ރިއެކްޝަން ޕްރޮޓޮކޯލްސްއަށް ބަލާލާއިރު، ޓީމުން ރިއެކްޓް ކޮށްފަ ހުރި ގޮތާ ދޭތެރޭގަ އަޅުގަނޑުމެން ހިތްހަމަ ޖެހޭ. އެއީ ވަރަށް އަވަހަށް، ވަރަށް ހަލުވިކޮށް، އަދި އެމީހުން އެ ޝޮކުގަ ތިބެގެން ވެސް، އެމީހުންނަށް އިންޖަރީ ވެގެން ތިބެގެން ވެސް، އެމަނިކުފާނަށް އިސްކަންދީ، އެމަނިކުފާނާ ވާހަކަ ދައްކަމުން ގެންދިޔައީ. އަދި އެމަނިކުފާނުގެ ހާލުކޮޅު ކިހިނެއްތޯ އަހާ، އެމަނިކުފާނަށް ކޮމްފަޓް ދެމުން، އަދި އެމަނިކުފާނު ވެސް ވިދާޅުވި ތިމަންނަގެ ހާލު ރަނގަޅޭ. އެހެންނަމަވެސް ވަރަށް ބޮޑަށް އެމަނިކުފާނު ޒަހަމްވެފަ ހުރި. އަދި އެއާއެކީގަ ވިދާޅުވި ކޮންމެސް ވަރަކަށް ތިމަންނަގެ މެޔާ ދިމާލަށް އެބަހުއްޓޭ ތަދު. އަދި ގޮސް ފުރަތަމަ އިމަޖެންސީ ރޫމަށް އީއާރާ ހިސާބަށް ލެވި، އަދި އޮޕަރޭޝަން ތިއޭޓާ ހަމަޔަށް ލެވެންދެން ކާރީގަ ސީޕީ ޓީމް މަސައްކަތް ކުރަމުން ގެންދިޔައީ. އެއަށްފަހު ދެން ސީޕީ ޓީމަށް ފަރުވާ ފެއްޓުނީ. އާދެ، މީގަ ރިއެކްޓް ކުރި ވަގުތާ އަދި ހަމަ އެހެންމެ އެމީހުންގެ ޑްރިލްތައް އަޅުގަނޑުމެން ވަރަށް ތަފްސީލްކޮށް ބެލީމު. ބެލިއިރުގަ މިސާލަކަށް އެއް އެޖެންޓަކީ ގާތްގަނޑަކަށް ސިފައިންގެއިން އަދި 3 އަހަރު ވެފަ ހުރި އެޖެންޓެއް ނުވަތަ ސެކިއުރިޓީ އޮފިސަރެއް. އޭނައަކީ އެންމެ ފަހު ބެޗްގަ ބޮޑީގާޑް ޓްރޭނިން ހަދާ ފާސްވެފަ ރައީސް ނަޝީދުގެ ސެކިއުރިޓީއަށް އެސައިންކޮށްފަ ހުރި އޮފިސަރެއް. އޭނަ ފުރަތަމަ ކާރުކޮޅަށް، ބެކަޕް ކާރުކޮޅަށް ލާފަ ކުޑަދޮރު ތިރިކުރަން މަސައްކަތްކުރި. ތިރިކުރަން މަސައްކަތްކުރީ އެއީ މީހުން ހުއްޓުވާ ހަނާ އަޅައިގެން ވެސް ތަން ހޯދުމަށްޓަކާ. ނަމަވެސް އޭނަ ފުރަތަމައިނުން އެ މަސައްކަތެއް ނުކުރޭ. އެއީ އޭނަ ވިސްނީ އެކަހަލަ ވަގުތެއްގަ އޭގަވެސް އެއްޗެއް އޮވެ، އެވެސް ސަބޮޓާޖް ވެފަ އޮވެދާނެ ކަމަށް. އެމަ މިކަހަލަ ވަރަށް ކުދިކުދި މި ކުޑަ މިދެންނެވި ޑްރިލްސް ހުރި، ވަރަށް ބޮޑަށް އެޓެންޝަން މި މީހުން ދީފަ ހުރި ޑްރިލްސް ހުރި. އެހެން އަޅުގަނޑުމެން މި ހަގީގަތުގަ މި މީހުން ރިއެކްޓް ކުރި ގޮތާ މެދު، އަދި ރިއެކްޓް ކުރި ހަލުވި ގޮތާ މެދު، އަދި އެފިޝަންޓް ޑްރިލްސް ކެރީ އައުޓް ކޮށްފަ ހުރި ކަމަށް އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވޭ. އާދެ، ދެން މިފަދަ ކަމެއް ދިމާވެދާނެ ކަމުގެ، ނިރުބަވެރި ހަމަލާއެއް ދިމާވެދާނެ ކަމުގެ ނުވަތަ ރައީސް ނަޝީދަކީ ކޮން ސެކިއުރިޓީ ސްޓޭޓަސްއެއްގެ ބޭފުޅެއްތޯ؟ އާދެ، ރައީސް ނަޝީދަކީ ގައުމީ ދިފާއީ ބާރުގެ މި ޕްރޮޓެކްޝަން، ސްޕެޝަލް ޕްރޮޓެކްޝަން ގުރޫޕާ އަދި ޑިފެންސް އިންޓެލިޖެންސް ސަރވިސްއާ އެކީގަ ގުޅިގެން އެ ހަދާފަ ހުރި އެސެސްމަންޓްތަކުގަ އެންމެ ސެކިއުރިޓީ މަތީ ލެވެލްގަ ނުވަތަ އެންމެ ހައި ރިސްކުގަ ހިމެނޭ ބޭފުޅެއް. އަދި އެ ބޭފުޅާޔާ ގުޅޭ އިންޓެލިޖެންސް އިންޕުޓްސްއަކީ އަބަދުމެހެ އަންނަ އިންޕުޓްތަކެއް. އެ ބޭފުޅާޔަކީ ހައި ރިސްކް ބޭފުޅެއްކަމާ އަދި އެ ބޭފުޅާއަށް ހުރި ތްރެޓްތަކާ ބެހޭ މައުލޫމާތު އަޅުގަނޑުމެންނަށް އަބަދުމެހެ ކަހަލަ ގޮތަކަށް ލިބޭ. އަދި ލިބިގެން އެކަމާ ގުޅިގެން ގިނަ ފިޔަވަޅުތަކެއްވެސް ހަގީގަތުގަ އެޅެމުން ދަނީ. އެންމެ ފުރަތަމަ ކަމަކަށްވެސް ސެކިއުރިޓީ އެންހޭންސްމަންޓް ޕްލޭނެއްގެ ތެރެއިން އެބޭފުޅާގެ ސެކިއުރިޓީ އެންހޭންސް ކުރެވިފަ ވަނީ. އާންމު ގޮތެއްގަ ކުރީގެ ރައީސެއް ނުވަތަ އަދިވެސް ދައުލަތުގެ އެހެން ބާރެއްގެ އިސް ވެރިޔަކަށް މިދެންނެވި މިސާލަކަށް ޗީފް ޖަސްޓިސް ކަހަލަ ބޭފުޅަކަށް މި ބޭފުޅުންނަށް މި އަރުވާ ސެކިއުރިޓީއަށްވުރެ އެތައް ދަރަޖައެއް މަތީ ފަންތީގެ ސެކިއުރިޓީއެއް އަޅުގަނޑުމެން ރައީސް ނަޝީދަށް ފޯރުކޮށްދެނީ. އެގޮތުން ސީޕީ ޓީމްގެ ކެޕޭސިޓީ ވަރުގަދަކޮށް، އަދަދުތައް ގިނަކޮށް، އަދި ސީޕީ ޓީމް ވަނީ ހަނގުރާމަވެރި ހަތިޔާރާއެކީ، މިދެންނެވި ލީތަލް ވެޕަންއާ އެކީގަ އަބަދުވެސް ރައީސް ނަޝީދާ އެކީގަ އެމީހުން ހަރަކާތްތެރިވަމުން އެ އަންނަނީ. އަދި އެއާއެކީގަ އެމަނިކުފާނު ވަޑައިގަންނަވާ ތަންތަނަށް އެޑްވާންސް ޓީމްތައް ފޮނުވާ، ސްކްރީން ކުރަންޖެހޭ ސްކްރީންތައްކޮށް، ސެނިޓައިޒޭޝަން، މިދެންނެވި އައިއީޑީއެއް ނުވަތަ މިކަހަލަ ގޮވާ އެއްޗެއް ބާއްވަފާނެ ކަމަށް ލަފާ ކުރެވޭ އެއްވެސް ތަނެއް އޮތްނަމަ، އެ ތަންތަން އަޅުގަނޑުމެންގެ ޓީމްތަކުން ނުވަތަ ފޮނުވާ އެޑްވާންސް ޓީމްތަކުން ދަނީ އެސެސް ކުރަމުން. އިއްޔެގެ ހާލަތުގަ، އާދެ، އިއްޔެގެ ހާލަތުގަ ވެސް ރަށުން ބޭރަށް ވަޑައިގަންނަވާތީ ފާލަން ކާރީގަ ތިބި އެޑްވާންސް ޕާޓީގެ ބަޔަކު އެގަޑީގަ ރައީސް ނަޝީދު މޫވް ކުރަމުން ވަޑައިގެންނެވި ގަޑީގަ. އަދި އެއާއެކީގަ އެ ވަޑައިގަންނަވާ ރަށަށްވެސް ޓީމެއް ފޮނުވިފަ އޮތީ. އެހެމަ އެގޮތުން އެކި ޑިފަރެންޓް ލޭޔަރސް އޮފް ސެކިއުރިޓީ ނުވަތަ ސެކިއުރިޓީ ފަށަލަތަކެއް ގާއިމް ކުރެވިގެން އެމަނިކުފާނަށް ސެކިއުރިޓީ ދެވެމުން ގެންދެވެނީ. އެގޮތުން މިދެންނެވިހެން ސީޕީ ޓީމްގެ ކެޕޭސިޓީ ވަރުގަދަކޮށް، އަދި ހަމަ އެއާއެކީގަ 24 ގަޑިއިރު އެމަނިކުފާނުގެ ގޭގަ ސެކިއުރިޓީ މީހުން މޭންކޮށް ބަލަމުން ގެންދެވޭ ނިޒާމެއް ވެސް ގާއިމް ކުރެވިފަވަނީ. ދެން ހަމަ އެއާއެކީގަ މިދެންނެވިހެން އިންޓެލިޖެންސްގެ އިންޕުޓްސްތައް ހޯދާ، އެ އިންޕުޓްސްތަކަށް ބޭސް ކޮށްގެން އެއަށް ބަރޯސާ ވެގެން އަޅުގަނޑުމެން އެކި ކަހަލަ ނިޒާމްތައް ރާވަމުން ގެންދަނީ. ދެން މި އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި ދިން ހަމަލާއަކީ އޭގެ ޒާތުގަ އައިއީޑީ އެޓޭކެއް ވިޔަސް ނުވަތަ މި ގައިގަ އެކްސްޕްލޯސިވް އަޅައިގެން ގޮއްވާލާ ގޮއްވާލުން ނުވަތަ ޖާނުން ފިދާވެގެން ގޮއްވާލާ ސުއިސައިޑް ގޮއްވާލުން ފަދަ ކަންކަމަކީ ހަގީގަތުގަ ވަރަށް ގިނަ ގޮންޖެހުންތައް ސަލާމަތީ މުއައްސަސާތަކަށް ވެސް، ގައުމުތަކުގެ ދިފާއީ ބާރުތަކަށް ވެސް އޮންނަ ކަމެއް. އާދައިގެ ހަމަލައެއް ނުވަތަ އާދައިގެ ކަމަކަށްވުރެ މިކަންކަމަކީ ވަރަށް ގިނަ އެކި ފަށަލަތަކުގެ ސެކިއުރިޓީ ނިޒާމްތައް ގާއިމްކޮށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. ވަރަށް ސަލާމަތީ ގޮތުން ފުންނާބު އުސް ގައުމުތަކުގަ ވެސް ވަރަށް ގިނަ ފަށަލަތައް ލާފަ ހުންނަ އިރުވެސް ދޭތެރެއަކުން މިކަހަލަ ހާދިސާތައް ދިމާވާކަން އަޅުގަނޑު ހަމަ ފާހަގަކުރަން. އެހެންނަމަވެސް، އަޅުގަނޑުމެން ވެސް މިފަދަ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ހަމަ ކުރެވެން އޮތް އަދި ކުރިމަގަށް ކުރެވެން އޮތް ހުރިހާ ކަމެއް ވެސް އިތުރަށް ޕްރޮޓޮކޯލްސް ވަރުގަދަ ކުރުމަށްޓަކާ ވެސް ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރާނެ ކަމުގެ ޔަގީންކަން ވެސް މި ފުރުސަތުގަ އަރުވަން. އާދެ، މިދެންނެވިހެން ސެކިއުރިޓީ އެންހޭންސް ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އައީ. އޭގެ ތެރޭގަ ވަކިން ޚާއްޞަކޮށް އީއޯޑީ ޓީމްތައް ފޮނުވާ މިކަންކަން ކުރަމުން އައީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން ސައިކަލްތައް. ސައިކަލްތައް އެ މަގުގަ ބަހައްޓާފަ ހުންނާތީ، އިންޓެލިޖެންސަށް އަދި އަޅުގަނޑުމެންގެ ސެކިއުރިޓީ އެސެސްމަންޓަށް އެކަން ފާހަގަކުރެވިގެން އެކަން އޮތީ ރެއިޒް ކޮށްފަ. އަދި ރެއިޒްކޮށް އެ ސައިކަލްތައް އެތަނުން ނަގަންޖެހޭ ކަމަށް އެކަން އެ ނަގާދިނުމަށް އެދުމަށް އެދި އަޅުގަނޑުމެން މިއޮތީ ކަމާބެހޭ ފަރާތްތަކުގަ ވެސް، ކަމާބެހޭ އިދާރާގެ ވެސް ދައުލަތުގެ އަޅުގަނޑުމެން އެކަމަށް އެދިފަ މިއޮތީ. އެއީ އެހެންނަމަވެސް، އިއްޔެގެ މި އިންސިޑެންޓްގަ މިސާލަކަށް އަޅުގަނޑުމެންނަށް ގިނަ ފަހަރަށް ނުވަތަ އެހެން ބަޔަކަށް ވިޔަސް އަދި ސީދާ އެ ވަގުތާ ނުވަތަ ޓައިމް އޮފް އެ ކުރާނެ ވަގުތެއް ނުވަތަ ޓައިމް ނުވަތަ ލޮކޭޝަނެއް މިހިރީ ގިނަ ފަހަރަށް ހަމަ އުނދަގޫވާނެ މައުލޫމާތު ހޯދަން. އެހެންނަމަވެސް، ރައީސް ނަޝީދަކީ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ހައި ރިސްކް ބޭފުޅެއްކަން. ހައި ރިސްކް ބޭފުޅެއްކަން އެނގިހުރެ ހަމަ އެހެންމެ އަދި އެބޭފުޅާގެ އިންޓެލިޖެންސް އިންޕުޓްސް ވެސް އެބޭފުޅާ ގުޅޭގޮތުން އަޅުގަނޑުމެންނަށް ހަމަ އަބަދުމެ ކަހަލަ ގޮތަކަށް ލިބެމުން ދޭ. އަދި އެއާއެކީގަ އަޅުގަނޑުމެން ގެންނަންޖެހޭ އެޑްޖަސްޓްމަންޓްތަކާ އަޅުގަނޑުމެން އަޅަންޖެހޭ ސެކިއުރިޓީ ފިޔަވަޅުތައް އަދި ހަމަ ހަފްތާއަކު އެއްފަހަރު ކަހަލަ ގޮތަކަށް ސެކިއުރިޓީ ޓީމުން ވެސް ބްރީފިންގްތަކާ އަދި ޑްރިލްތައް ރިހާސް ކުރަމުން ވެސް ގެންދާކަން އަޅުގަނޑު ފާހަގަކުރަން ބޭނުންވޭ. އެހެމަ ކުޑަ ގޮތަކަށް އަޅުގަނޑު މި ދަންނަވާލީ މި އިންސިޑެންޓް ހިނގާދިޔަ ގޮތާ ގައުމީ ދިފާއީ ބާރުން ކުރިއަށް އަޅާފަހުރި ފިޔަވަޅުތަކާ އަދި މިކަން ދިމާވީމާ ގައުމީ ދިފާއީ ބާރުން ރިއެކްޓް ކުރި ގޮތް. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ސުވާލަށް ހުޅުވާލާނަން ތިބޭފުޅުން، ހަމަ ކުރިން ވެސް ދަންނަވާލިހެން އެއް ސުވާލަށް ލިމިޓް ކޮށްދެއްވިއްޔާ ވަރަށް ރަނގަޅު. އަޅުގަނޑުމެންނަށް ޖަވާބު ދެވޭނެ އެއް ސުވާލަށް. ޝުކުރިއްޔާ. ފެނޭ މަގުމަތީގަ އިތުރު ތަނެއްގަ އެކަހަލަ އެޓޭކެއް ގާއިމްކުރުމުގެ މަސައްކަތް ކޮށްފަ ވޭތޯ ބެލުމަށް. ނަމަވެސް، މާލޭގަ އަޅުގަނޑުމެންނަށް ރޭގަ އެކަހަލަ މަންޒަރެއް ފެނިފަ ނުވާތީ އަޅުގަނޑު ސުވާލަކީ، ކިހާވަރެއްގެ ޔަގީންކަމެއް އޮތްތޯ މިފަދަ އިތުރު އެޓޭކެއް ދިނުމުގެ މަސައްކަތް އެހެން ސަރަހައްދެއްގަ ނުކުރާނެ ކަމުގެ. މިއާއެކު، އިތުރަށް ސެކިއުރިޓީ ވަރުގަދަ ކުރުމަށް ހައި ރިސްކް ކެޓަގަރީގަ މި ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުންގެ ސެކިއުރިޓީ އިތުރަށް ވަރުގަދަ ކުރުމަށް އިތުރު ބަދަލުތަކެއް ގެންނާނަންތޯ؟ އާދެ، ރޭގަ އަޅުގަނޑުމެންނަށް އިތުރު ޑިވައިސްއެއްގެ މައުލޫމާތެއް ހަމަ އެ ވަގުތު ކަހަލަ ގޮތަކަށް ލިބުނު އެތާ ތިބި ފަރާތްތަކުން. ދެން ލިބިގެން އެއަށް ރިއެކްޓް ވެސް ކުރި. މިކޮޅުން ދިޔަ މި އެ ހާދިސާ ދިމާވުމާ ގުޅިގެން މިކޮޅުން އީއޯޑީ ޓީމެއް ޑިޕްލޯއި ކުރެވުނު ސައިޓަށް. ހަމަ އެއާއެކީގަ މެރިންސްގެ ޓީމެއް ކޯޑަން ކުރުމަށްޓަކާ ޑިޕްލޯއި ކުރެވުނު. އަދި ހަމަ އެހެންމެ އިވަކުއޭޓް ކުރަން ޖެހޭ މީހަކު ސަރަހައްދުން އިވަކުއޭޓް ކުރަން ޖެހޭ ކަމަށް ވަންޏާ، ޖެހިދާނެ ހާލަތެއް އައިސްދާނެ ކަމަށް ސްޕެޝަލް ފޯސަސްގެ ޓީމެއް ވެސް އަޅުގަނޑުމެން އެތަނަށް ހަމަ ވަގުތުން ޑިޕްލޯއި ކުރީމު. ދެން މި އެ ޓީމްތައް ޑިޕްލޯއި ކޮށްފަ އޮއްވާ އެތަނަށް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނީ އިތުރު ޑިވައިސްއެއް އަދި އެ ސަރަހައްދުގަ އެބަ އޮތްކަމަށް. އެހެންނަމަވެސް ފަހުން ބެލި ބެލުމުގަ މި ކޮތަޅެއްގެ ކަހަލަ ގޮތަކަށް އޮތް އެއްޗެއް އަދި އެ ޗެކް ކުރިއިރު އެ އެއްޗަކީ މި އެ ކަމަކީ އަނެއްހެން މި އަސްލެއް ނެތް ވާހަކައެއްކަން، އަސްލެއް ނެތް ހަބަރަކަށް ވެގެން ދިޔައީ. ދެން ގިނަ ފަހަރަށް މިކަހަލަ ކަންކަމުގަ އަޅުގަނޑުމެން ރޫލް އައުޓެއް ނުކުރަން، އެކަހަލަ ހަބަރެއް ލިބުނަސް ރިއެކްޓް ކުރަން. ސަބަބަކީ އާންމުކޮށް މިކަހަލަ މި ހަމަލަތަކުގަ ވަރަށް ގިނައިން ޓާގެޓް ކުރޭ މަލްޓިޕަލް ޓާގެޓްސް. އެންމެ ދިމާލަކަށް ނޫން، އެއްފަހަރާ އެތައް ދިމާލަކަށް. އެނގިވަޑައިގަންނަވާނެ މި އަޅުގަނޑުމެން ކާރި ގައުމުތަކުގަ މި ސަރަހައްދަށް ބަލާލިޔަސް މިކަހަލަ ހަމަލަތަކުގަ މި އޮންނަނީ ގިނަ ފަހަރަށް އެކި އެކި މަލްޓިޕަލް ޓާގެޓްސް އެއްފަހަރާ ކަހަލަ ގޮތަކަށް ދިމާކޮށްފަ. އެހެންވީމަ މި އަދި ފަހުން އެ މި ހަގީގަތެއް ނުވަތަ އަސްލެއް ނެތް ކަމަށް ވިޔަސް އެވަގުތު އަޅުގަނޑުމެން ރިއެކްޓްކޮށް ބަލާ އޭތި ރޫލް އައުޓް ކުރިއިރު އެ ވެގެން ދިޔައީ މި އަސްލެއް ނެތް ކަމަކަށް. ދެން މި ހަމަލާޔާ ގުޅިގެން މިހާރު ވަނީ ގައުމީ ދިފާއީ ބާރުގެ އެލާޓް ސްޓޭޓަސް އެމްބާޔަށް ބަދަލުކުރެވިފަ. އެލާޓް ސްޓޭޓަސް އެމްބާޔަކީ ޓެރަރިޒަމްގެ ހާލަތެއް އައިސްގެން ކުރެވޭ، އެލާޓް ކުރެވޭ އެންމެ މަތީ ލެވެލްގެ އެލާޓް. މި އެލާޓާ ގުޅިގެން މިހާރު މުޅި ސިފައިން، ގައުމީ ދިފާއީ ބާރުގެ ސިފައިން ވަނީ މަރުކަޒުތަކަށް ރިކޯލް ކުރެވިފަ. ހަމަ އެހެންމެ އިތުރަށް ހަތިޔާރު އިޝޫ ކުރެވި، އަދި މުޅި ރާއްޖޭގެ ސަލާމަތްތެރިކަމާ ރައްކާތެރިކަން ޔަގީން ކުރުމަށްޓަކާ އަޅުގަނޑުމެން އެކި އެކި މުހިއްމު މަރުކަޒުތަކާ ކީ ޕޮއިންޓްތައް ނުވަތަ އަޅުގަނޑުމެން މި ކިޔާ ބަހުން ނަމަ ކްރިޓިކަލް އިންފްރާސްޓްރަކްޗާ ހިމާޔަތް ކުރެވޭނެ ގޮތްތަކާ އަދި އަޅުގަނޑުމެން ސަލާމަތްތެރިކަން ފޯރުކޮށްދޭ ބޭފުޅުންގެ ސެކިއުރިޓީ ވެސް މިހާރު ވަނީ އެންހޭންސް ކުރެވިފަ. އަދި ރައްޔިތުންނަށް ހިތްހަމަޖެހުމާ މިހާރު މިއޮތް ބިރުވެރިކަމުން އަރާގަތުމަށްޓަކާ އަޅުގަނޑުމެން ގައުމީ ދިފާއީ ބާރުން ރާއްޖޭގެ ރައްކާތެރިކަމާ ސަލާމަތްތެރިކަމަށް ކޮށްދެވެން އޮތް ހުރިހާ ކަމެއް ކުރުމަށްޓަކާ އަޅުގަނޑުމެންގެ ގައުމީ ދިފާއީ ބާރު މިއޮތީ ތައްޔާރަށް. އެގޮތުން މިހާރު މިއޮތީ އެލާޓް ސްޓޭޓަސް އެމްބާގަ. ޝުކުރިއްޔާ. މާލެ ތެރެ އިތުރަށް ބެލެހެއްޓުން ވެސް ހަމަ އޭގެ ތެރޭގަ ހިމެނިގެންދޭ. އަޅުގަނޑު ނީމާ އިނގޭތޯ ޖަޒީރާ ނޫސްގެ ފަރާތުން. އަޅުގަނޑުގެ ސުވާލަކީ، ރައީސް ނަޝީދަކީ ހައި ރިސްކް ބޭފުޅެއް ކަމަށް ފާހަގަ ކުރައްވައިފި. ދެން މީގެ ކުރިން ރައީސް ނަޝީދު މި އެބަވޭ މިކަހަލަ އިންޒާރުތަކެއް ލިބެމުންދާ ކަމުގެ ވާހަކަތައް ވެސް ދައްކަވާފަ. ދެން މި ރައީސް ނަޝީދު ދައްކާފަ ވާހަކަތަކުގެ ތެރޭގަ އެބަ ވިދާޅު ހަރުކަށި ފިކުރު ތަބާވާ މީހުން މުޖުތަމަޢު ތެރޭގަ ފިކުރު މުޖުތަމަޢު ހަރުކަށި ފިކުރަށް މުޖުތަމަޢު ބުރާލުމަށްޓަކާ ބާރުގެ ބޭނުންކޮށްގެން، ބާރުގެ ބޭނުން ކުރަމުންދާ ކަމަށް. އަދި މި ސްޓޭޓްމަންޓު ކޮންމެސް ވަރަކަށް މި ދޭހަވޭ މި އިސް މަގާމްތަކުގަ ތިބޭ ބޭފުޅުން ބާރުގެ ބޭނުންކޮށްގެން މި ހަރުކަށި ފިކުރަށް ތަބާ ކުރުވަން އުޅޭ ކަހަލަ ވާހަކަތަކެއް. ދެން ހަމަ މީގެ އިތުރުން ވެސް އެމަނިކުފާނުގެ މި އާއިލާގެ ބޭފުޅުން ވެސް އެބަވޭ ތުހުމަތުތަކެއް ކުރައްވާފަ މީ އިންސައިޑް ޖޮބެއް ކަމަށް ވެސް. ގަބޫލު ކުރައްވަންތޯ އެއްވެސް ވަރަކަށް މިއީ އެތެރެއިން ހިނގާފަވާ ކަމެއް ކަމަށް؟ އަދި މިކަމުގަ އެއްވެސް އެމްއެންޑީއެފް ބޭފުޅެއްގެ އަތެއް ނުވަތަ ޝާމިލް ކަމަށް؟ ޝުކުރިއްޔާ. އާދެ، އެންމެ ފަހުން ތި ކުރެއްވި ސުވާލަށް އަޅުގަނޑުމެން ގަބޫލެއް ނުކުރަން އެމްއެންޑީއެފްގެ އެއްވެސް އަތެއް މިކަމުގަ ވާނެ ކަމަށް. އަދި ހަމަ އެހެންމެ މި ކަމުގަ މިހާރު ވެސް މި އިންވެސްޓިގޭޝަންތަކެއް ފުލުހުން ވެސް ހިނގަމުން އެދަނީ ސިފައިންނާ ވެސް ހަމަ ގުޅިގެން، ސިފައިންގެ އެހީއާ ވެސް އެކީގަ. އެހެންވީމަ މި އަޅުގަނޑުމެންނަކީ މި ފަދަ ކަންކަމުން ރައްޔިތުން ސަލާމަތްކޮށް، އަދި ހަމަ އަޅުގަނޑުމެން މި ބަލަހައްޓާ މި ހައި ރިސްކް ބޭފުޅުންނަށް ވެސް ސަލާމަތްތެރިކަން ދޭން ތިބޭ ބައެއް. އެހެންވީމަ އަޅުގަނޑުމެންގެ މި ލީޑަޝިޕްގެ ވިސްނުމެއް ނުވަތަ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަހަލަ ކަމެއް ނުހިނގާނެ ކަމުގެ ޔަގީންކަން ދެން. އަދި ހަމަ ގައިމުވެސް އަޅުގަނޑުމެންނަށް އެއްވެސް މިކަހަލަ މި އިންޑިކޭޝަނެއް ވެސް ފެންނަން ނެތްކަމުގެ ޔަގީންކަން ދެން. ޝުކުރިއްޔާ. ޝާޒް އިނގޭތޯ ޕީއެސްއެމް. އަޅުގަނޑު ސުވާލަކީ، މި އަޅުގަނޑުމެންނަށް މިހާރު މި ގެންދަނީ ހަމަ ފުލުހުން ވެސް މިކަމުގެ އިންވެސްޓިގޭޝަނެއް މި ފަށަން އުޅޭއިރު ހަމަ އެމްއެންޑީއެފުން ވެސް މިވަނީ ހަމަ މިކަމާ ގުޅޭ ހާއްސަ އިންވެސްޓިގޭޝަނެއް ފަށާ. އަޅުގަނޑު ސުވާލަކީ، މި ފުލުހުން މި އިންވެސްޓިގޭޓް ކުރާ ނަޒަރިއްޔާތާ އެމްއެންޑީއެފުން މި އިންވެސްޓިގޭޝަންގެ ގެންގުޅޭ ނަޒަރިއްޔާތުގެ ކޮބާތޯ އެ ތަފާތު ކަމަކީ؟ މިކަމުގެ ތަހުގީގު، ޖިނާއީ ތަހުގީގު ހިންގަވާނެ ހަމަ ފުލުހުން. ގާނޫނުގަ އެކަން އޮންނަނީ އެހެން. އަޅުގަނޑުމެން ތިބޭފުޅުންނާ މި ބައްދަލު ކުރަނީ ގާނޫނު މިފަދަ ބޭފުޅުންގެ ސެކިއުރިޓީ ބެލެހެއްޓުމުގެ އެ ކަންތައްތައް މަތިކޮށްފަ ވަނީ އަޅުގަނޑުމެންނާ ކަމަށް ވާތީ، އެ ސެކިއުރިޓީ އަޅުގަނޑުމެން ގެންގުޅުން ގޮތާ، އަޅުގަނޑުމެން ސެކިއުރިޓީ އެންހާންސް ކުރާ ވާހަކަޔާ، އެ ބޭފުޅާގެ ސެކިއުރިޓީގެ ކަންތައްތައް ބެލެހެއްޓި ގޮތާ، އަދި ގާނޫނުން އަޅުގަނޑުމެންނަށް ޓެރަރިސްޓް ހަމަލާއެއްގަ ރެސްޕޮންސް އެއީ އެމްއެންޑީއެފްއާ ހަވާލު ކުރެވިފައިވާ ކަމެއް ކަމަށް ވާތީ، އެ ރެސްޕޮންސް އެ ދިޔަ ގޮތާ ދެން ކުރިއަށް އޮތްތާގަސް މިފަދަ ކަންކަމަށް ޓެރަރިސްޓް ހަމަލާ މި ރާއްޖޭގަ ދޭން އުޅޭ ކަމަށް ވަންޏާ، އެމީހުން ކުރިމަތިލާން ޖެހެނީ އަޅުގަނޑުމެންގެ މި ގައުމީ ދިފާއީ ބާރާކަން އަޅުގަނޑުމެން ހަމަ ކަނޑައެޅިގެން ސާފުކޮށް ދަންނަވަން. އެއްވެސް އެ އަޅަން ޖެހުނު އެއްވެސް ފިޔަވަޅެއް ފަޅެއް އެއްވެސް ވަގުތެއްގައި އަޅުގަނޑުމެން ނާޅައެއް ނުތިބޭނަން. އެ ކުރަން ޖެހުނު ކޮންމެ ކަމެއް ކުރާނެ. މި ރާއްޖޭގެ ރައްޔިތުން ބިރުވެރި ކަމެއްގެ ތެރޭގަ ބަހައްޓާނަމޭ ހިތާ އެއްވެސް ޓެރަރިސްޓަކަށް މި ރާއްޖޭގަ ހަރަކާތްތެރިވާކަށް އެ ފުރުސަތާ ޖާގައެއް މި ރާއްޖެއަކުން ނުދޭނެ. ޝުކުރިއްޔާ. މުޒައިން ސަން އޮންލައިނު. ވިދާޅުވެއްޖެ މި ރައީސް ނަޝީދަކީ ހައި ރިސްކް ބޭފުޅެއް ކަމަށާ އަބަދުވެސް އެ މައުލޫމާތު ލިބޭ. މި މިނިސްޓަރ މާރިޔާއަށާ އަދި އެމްއެންޑީއެފްގެ އިންޓެލިޖެންސަށް އެއްވެސް ކަހަލަ އެފަދަ މައުލޫމާތެއް ރޭގަ ހަމަލާއާ ގުޅިގެން އެ ހަމަލާ ހިނގުމުގެ ކުރިން ލިބިފަ ވޭތޯ؟ އަދި ވަރަށް ބޮޑަށް ތައުރީފް ކުރައްވައިފި މި ސިފައިންގެ ބޭކަލުން ރޭ ކުރެއްވި މަސައްކަތަށް. މިފަދަ ކަމެއް ހިނގުމަކީ ތިބޭފުޅުން ފެއިލިއަރެއް ކަމަށް ގަބޫލު ކުރައްވަންތޯ؟ މިކަމުގެ ޒިންމާ ނަންގަން މި ވަޑައިގަންނަވާކަން ގަބޫލު ފުޅަށް. ޝުކުރިއްޔާ. އިންޓެލިޖެންސްގެ މައުލޫމާތު އަޅުގަނޑުމެން ހޯދާވެސްމެ، އިންޓެލިޖެންސްގެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ލިބޭވެސްމެ، އިންޓެލިޖެންސްގެ މައުލޫމާތު ލިބުނީމަ އެ ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ދަނީ އެ ކުރަމުން. އެހެން ވެގެން ދެންމެ ޗީފް ވިދާޅުވިހެން ސެކިއުރިޓީ ވެސް އެންހާންސް ކުރެވިފަ ވަނީ، ޓީމްތައް ގިނަވެފަ ކުރެވިފަ ވަނީ، 24 ގަޑިއިރު ހަނގުރާމަވެރި ހަތިޔާރާ އެކީގަ އެ ބޭފުޅުން ބަލަހައްޓަމުން ދަނީ. އެހެންވީމަ ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ކުރަމުން ދިޔަކަން އަޅުގަނޑުމެން ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ އަޅުގަނޑުމެންގެ ޑިއުޓީ، އަޅުގަނޑުމެން އެ ކުރަންޖެހޭ ކަންތައްތައް އަޅުގަނޑުމެން ދިޔައީ ކުރަމުން. ސީދާ ރޭގެ މިވެނި ގަޑީގަ މިވެނި ތަނެއްގަ ހަމަލާއެއް ދޭނެ އެ މައުލޫމާތު އަޅުގަނޑުމެންނަށް ނުލިބުނު ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަށް އިނގޭ އަޅުގަނޑުމެންގެ އިންޓެލިޖެންސް އެސެސްމަންޓްސްތަކުން އެ ބޭފުޅާއަކީ ހައި ރިސްކް ބޭފުޅެއްކަމާ، އަދި ޗީފް ދެންމެ ވިދާޅުވެ ދެއްވި ގޮތަށް ހުރިހާ އެ އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅަމުން ދިޔައީ. އަދި ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ރިއެކްޝަން ދިޔަ ގޮތުންނާ، އަދި އެހާ އަވަހަށް ހޮސްޕިޓަލާ ހިސާބަށް އެ ބޭފުޅާ ފޯރުކޮށްދިނުމާ، އެ ބޭފުޅާއަށް އެ ލިބުނު ޒަހަމްތަކާ އެކީގަ، އަދި އަޅުގަނޑުމެންގެ ސިފައިންގެ ކުދިންނަށް ވެސް އެ ލިބިފަ ހުރި ޒަހަމާ އެކީގަ ވެސް އެމީހުން އެ ބޭފުޅާގެ ފުރާނަ، އެމީހުންގެ ފުރާނައަށްވުރެ ކުރިމައްޗަށް ލައިގެން އެ ކަންކަން ކުރަމުން ގެންދިޔަ ކަމަށް. އެހެންވީމަ އަޅުގަނޑުގެ ތައުރީފް އެ ބޭފުޅުންނަށް އޮންނާނެ. އިންޓެލިޖެންސުން އިތުރު އެއްޗެއް ވިދާޅުވާނީ ވައިސް ޗީފް. އައްސަލާމު ޢަލައިކުމް. ދެން މި އަޅުގަނޑު ވެސް މި ފުރަތަމަ ފެއްޓުމުގެ ކުރީގަ ހަމަ މި ރޭގަ ރައީސް ނަޝީދަށް ޓާގެޓްކޮށް މި ދިން ހިންގި ފިނޑި އަމަލު ހަމަ އެންމެ ހަރުކަށި އިބާރާތުން މި ކުށްވެރިކުރާ ހާލު އެބޭފުޅާއަށް އަވަސް ޝިފާއެއް މިންވަރު ކޮށްދެއްވުން އެދި ﷲ ޙަޟްރަތުގަ ދުޢާ ދަންނަވަން. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ މި އިންޓެލިޖެންސް ދެންމެ މިނިސްޓަރ ވެސް ޗީފް ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން އަޅުމެންނަށް އިންޓެލިޖެންސަށް އެކި އެކި އިންޕުޓްސް ހަމަ މި ލިބޭ. ޚާއްޞަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، ރާއްޖެއާ ރާއްޖޭން ބޭރުގަ ވެސް އިންޓެލިޖެންސް އެޖެންސީތައް، އަޅުގަނޑުމެންގެ އެކުވެރި ގައުމުތަކުގެ އިންޓެލިޖެންސް އެޖެންސީތަކުން ވެސް އަޅުގަނޑުމެންނަށް ހަމަ އެކި ކަހަލަ މައުލޫމާތުތައް އަބަދުވެސް ފޯރުކޮށްދެއްވާ. އެހެންވީމަ، ތަކުރާރުކޮށް ހަމަ މި ލިބޭ މައުލޫމާތުތައް އަޅުމެން ހިއްސާ ކުރަމުން ގެންދަން. އެކަމާ ބެހޭ ގޮތުން އެ ހިއްސާ ކުރަން ޖެހޭ ދިމަދިމާލަށް ޓައިމްލީ. އެއާ ގުޅިގެން ދަންނަވާލަން ބޭނުން ހަމަ ވަރަށް ގިނަ ކަންތައްތަކެއް މިހާތަނަށް އާއިރުގަ އަޅުމެންނަށް އިންޓެލިޖެންސަށް ލިބުނު ހުރި މައުލޫމާތުގެ މައްޗަށް ބިނާކޮށް ހުއްޓިފަ ވެސް ހުންނާނެ، ހުއްޓުވިފަ ހުންނާނެ. އެހެންވީމަ، މި ރައީސް ނަޝީދުގެ ސެކިއުރިޓީއަށް ވެސް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމަށްޓަކާ ކޮންޓިނިއުއަސްލީ އަޅުގަނޑުމެން އެސެސްމަންޓް ހަދަމުން ގެންދަން. އެހެންވީމަ އެގޮތަށް އިންޓެލިޖެންސަށް ލިބޭ ހުރިހާ މައުލޫމާތެއްގެ މައްޗަށް ބިނާކޮށް، ދެންމެ ހަމަ ޗީފް ވެސް މިނިސްޓަރ ވެސް އެ ފާހަގަކުރެއްވި ފަދައިން ސްޓެޕްސްތައް ވަރުގަދަ ކުރެވިފައި ވަނީ އިންޓެލިޖެންސް، ދިޔަ އިންޓެލިޖެންސްގެ މައްޗަށް މި ބިނާކޮށްގެން. އަޅުގަނޑު ނަޒީފާ ދުވަސްގެ ފަރާތުން، ވިދާޅުވެއްޖެ ގޮވާލީ އައިއީޑީއެއް ކަމަށް. ކުރިންވެސް ރާއްޖޭގެ މިފަދަ ބޮން ގޮއްވާލާފައިވޭ. ސުވާލަކީ، ކުރީގެ އައިއީޑީސްއާ މި އައިއީޑީއާ އެއްބާވަތެއްތޯ؟ އަދި މިއީ ފޯން ކަހަލަ ޑިވައިސްއެއް ބޭނުންކޮށްގެން ގޮއްވާލާ ޒާތުގެ އައިއީޑީއެއްތޯ؟ ޝުކުރިއްޔާ. ޓެކްނިކަލް މައުލޫމާތު އަދި އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މި ދަތި ހާމަކުރަން. އެހެންނަމަވެސް އަޅުގަނޑަށް މިހާރުވެސް އަޅުގަނޑުމެންނަށް މީގަ މި ހެދިފަ ހުރި އެސެސްމަންޓުން ދެވޭނެ ބައެއް މައުލޫމާތު އެބަހުރި. މިސާލަކަށް ދަންނަވާނަމަ، މި ޑިޓޮނޭޝަނަކީ ކޮމާންޑް ޑިޓޮނޭޝަނެއް. ނުވަތަ މި އެހެން ގޮތަކަށް ދަންނަވާނަމަ، މި ޑިޓޮނޭޝަނަކީ ޓައިމްޑް ޑިޓޮނޭޝަނެއް ނޫން. ކޮމާންޑް ޑިޓޮނޭޝަނެކޭ މި ބުނެވެނީ ބަލާފަ، މީހެއްގެ މޫވްމަންޓް ބަލާފަ، އެއަށް ރިމޯޓް ކޮންޓްރޯލިން ޑިވައިސެއް ބޭނުންކޮށްގެން މީހާ ކޮންޓްރޯލް ކޮށްގެން، ކޮމާންޑް ކޮށްގެން ގޮއްވާލާ ގޮއްވާލުން. އެހެންމަ މީ އަނެއްހެން ޓައިމް ކޮށްފަ އޮތް އައިއީޑީއެއް ނޫން. އަޅުގަނޑުމެންނަށް ލަފާ ކުރެވޭ ގޮތުގަ މީ ރިމޯޓް ކޮންޓްރޯލް ޑިވައިސެއް ބޭނުން ކޮށްގެން އަދި އެ ފޯނެއް ވިޔަސް ވެސް ދެން ފޯނަކަށް ވުރެ ބޮޑަށް އަޅުގަނޑުމެންނަށް އަދި މިހާރު ހޯދުންތަކުން ލަފާ ކުރެވެނީ އަނެއްހެން މި ބޭނުން ކުރާ މި އަނެއް ރިމޯޓް މި ހުންނަނީތޯ އެކި ކަހަލަ، މި ކުޅިވަރު ކަހަލަ ކަންކަމުގައި ވެސް ބޭނުން ކުރާ ކުޅިވަރު މި ކާރު ކަހަލަ ގޭމް ކުޅޭށާ މި ކަންކަމަށް އެހެން ރިމޯޓް ޑިވައިސެއް ބޭނުން ކޮށްގެން މި އެ ކޮންޓްރޯލް ކޮށްފައި އިން އައިއީޑީ ކަމަށް. ދެން 2007 ވަނަ އަހަރުގެ ސަލްޓަން ޕާކުގެ އައިއީޑީއަށް ބަލާލާއިރު މި އައިއީޑީއާ ކޮމްޕެއާ ކުރާއިރު މި އައިއީޑީއަކީ އެތައް ދަރަޖައެއް ބާރު ގަދަ އައިއީޑީއެއް ކަމަށް އަޅުގަނޑުމެން ފާހަގަކުރަން. އަދި މި އައިއީޑީގެ މީގެ ބްލާސްޓް އިފެކްޓާ މީގެ އަޑާ މި ހުރިހާ އެއްޗަކަށް ބަލައިފިއްޔާ ވެސް ހަމަ އެތައް ދަރަޖައެއް މަތި އަނެއްހެން ހަމަ ވަރަށް ބާރުގަދަ ޑިވައިސްއެއްކަން އަޅުގަނޑު މި ފާހަގަކުރަން. އަދި މީގެ ތެރޭގަ މި ހުރި ޝްރެޕްނެލްސް ނުވަތަ މި ބޯލް ބެއަރިންގް ދިވެހި ބަހުން ދަންނަވާނަމަ ރޭޒާ ފުށް މީގެ ތެރެއަށް ލާފަ ހުރި. އެހެންމަ ރޭޒާ ފުށް ގިނަ އަދަދަކަށް ރޭޒާ ފުށް ލާފަ އެއީ މީގެ ހަމަލަ ވަރުގަދަ ކުރުމަށްޓަކާ، ދޭ ހަމަލަ ވަރުގަދަ ކުރުމަށްޓަކާ މީގެ ތެރެއަށް ލާފަ ހުރި. އެއީ އާންމުކޮށް މިކަހަލަ ހޯމްމޭޑް މިވައްތަރު ޑިވައިސްތައް، ކްރޫޑް ޑިވައިސް ތައްޔާރު ކުރާއިރު ބޭނުންކުރާ އުކުޅެއް. އެހެންމަ އެގޮތުން ސަލްޓަން ޕާކުގަ ބޭނުންކުރި އައިއީޑީއާ މި އައިއީޑީއާ އަޅުވާ ކިޔާއިރު މި އައިއީޑީއަކީ އެތައް މި ގުނައެއް ނުވަތަ އެތައް ދަރަޖައެއް ބާރު ގަދަ ނުރައްކާތެރި އައިއީޑީއެއްކަން އަޅުގަނޑު ފާހަގަކުރަން. އަޑު އެބަހުރި ދެއްތޯ؟ އާދެ، އަޅުގަނޑުގެ މި ސުވާލަކީ ދެންމެ ތި ފާހަގަކުރެއްވި އައިއީޑީ ވާހަކަ އިނގޭތޯ؟ މިހާރު މި އެ އެތި ހަދާފައި ގޮތާ އެ ހާދިސާ ހިނގި ގޮތް ވަރަށް ރަނގަޅަށް ތަފްސީލުކޮށް ތި ވިދާޅުވެ ދެއްވީ. އެހެން އަޅުގަނޑު ހިތަށް އަރަނީ އަހާލާނަމޭ ތިބޭފުޅުން ފާހަގަކުރެވިފަ އެބަހުރިތޯ؟ އެ އައިއީޑީއަކީ ހޯމް ބޭސްޑް އެއްޗެއް ކަމަށް ވާއިރުގަ އެ ތައްޔާރު ކުރުމަށްޓަކާ އެ ހޯދި މެޓީރިއަލްސް ނޫނީ އެ އައިޓަމްސް ހޯދާފަ ހުރީ ކޮންކޮން ތަންތާކުންތޯ، ކޮންކޮން ލޮކޭޝަންސް ތަކަކުންތޯ، ފިހާރަ ތަކަކުންތޯ މިދެންނެވީ. އެ ލެވެލްއަށް ތިބޭފުޅުންނަށް އޭގެ ތެރެއަށް ވަދެވަޑައިގެންނެވިއްޖެތޯ؟ އަނެއްކަމަކީ ހާދިސާ ހިނގުން އެހާ ތަފްސީލުކޮށް ވިދާޅުވެ ދެއްވިއިރުގަ މި އަޅުގަނޑުމެންނަކަށް އަދިވެސް ސާފެއް ނުވި އެ ސެކިއުރިޓީ ބްރީޗް މިއާ ހިސާބު. އިނގޭތޯ މިދެންނެވި އިންޓެލިޖެންސްގެ އެ ބްރީޗް އާ ހިސާބު. ރޭގެ އެ ހާދިސާ ހިނގަން ދިމާވި އިރުގެ ކުރިން އަދި މާގިނަ މައުލޫމާތުތަކެއް ހުންނާނެ ތިބޭފުޅުންނަށް މި އެކި ގޮތްގޮތުން ލިބިފަ. މިދެންނެވި ޕަޓިކިއުލަރލީ މި ރައީސް ނަޝީދާ ބެހޭ ގޮތުން. އެހެންމަ ރޭގެ ހާދިސާ ބެހޭ އެއްވެސް ވަރެއްގެ އިންޑިކޭޝަނެއް ތިބޭފުޅުންނަށް ލިބިފަ ނެތީތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމައިނު މި އައިއީޑީގެ ކޮމްޕޯނެންޓްސް ނުވަތަ އޭގަ ބޭނުންކޮށްފަ ހުންނަ މައުދަނާ ބެހޭގޮތުން އަޅުގަނޑު އެއްޗެއް ދަންނަވާލަން. މި ބޭނުންކުރާ ކްރޫޑް މެޓީރިއަލް، މިސާލަކަށް މިލިޓަރީ ގްރޭޑް ކަމަށް، ދެން މި މައުލޫމާތަކީ ކްލެސިފައިޑް މައުލޫމާތެއް ނޫން، އިންޓަރނެޓްގަ ހުންނަ މައުލޫމާތު. އެހެންވީމަ މި ކްލެސިފައިޑް މި މައުލޫމާތެއް ނޫން. އެގޮތުން މިލިޓަރީ ކަހަލަ މި މިލިޓަރީ ގްރޭޑް ޓެޓްރަނައިޓްރޯޓެލޫން ނުވަތަ އަދި އެނޫން ވެސް ޕީކޭ އެކަހަލަ މި އެއްޗެއް ނޫން. މީގަ މި ދެން މި ހުންނަނީ، ދެން ބޭނުންކުރާ އެއްޗިއްސަކީ މިސާލަކަށް ފަރޓިލައިޒާސް ނޫނީ އެހެން ކަހަލަ މި ޑޮމެސްޓިކް ބޭނުންތަކަށް ވެސް ކުރެވޭ އެއްޗިހި ދެން މި ހުންނަނީ. ދެން މިހާރުވެސް މިނިސްޓްރީ އޮފް ޑިފެންސުން ވެސް ހަމަ ކޮންޓްރޯލް ކުރަމުން ގެންދަވާ ވަރަށް ގިނަ މި އައިޓަމްތައް ރާއްޖެ އެތެރެ ކުރުމުގަ. އެހެންމަ މީގަ މި އަޅުގަނޑުމެންނަށް މި ސްޓޭޖުގަ އަދި މީގަ މިސާލަކަށް އެގްޒެކްޓްލީ ކޮން ކަހަލަ މި މެޓީރިއަލެއްތޯ މައުދަނެއްތޯ ބޭނުންކޮށްފަ ހުރީ މި ދަންނަވަން ދަތި. ފުލުހުން އިންވެސްޓިގޭޝަންސް ކުރިއަށް ގެންދަވާތީ ތަޖްރިބާކާރުންނާ އެކީގަ. އެހެންމަ މިދަންނަވާހެން މީގެ ތަޖްރިބާކާރުން މިހާރު ރާއްޖޭގަ ކުރިޔާ ހިލާފަށް ރާއްޖޭގަ ލޫސްކޮށް އެބަ ތިބި ސޮސައިޓީ ތެރޭގަ. މީ އަޅުގަނޑުމެން ފިކުރު ބޮޑުވާން ޖެހޭ ކަމެއް. އެއީ މިފަދަ މި ދާއިރާތަކުން އެނގިވަޑައިގަންނަވާނެ ރާއްޖޭން ބޭރުގެ އެކި އެކި މި ހަނގުރާމަތަކުގަވެސް އެބަ ދިވެހިން ގޮސް ބައިވެރިވޭ. އެ ހަނގުރާމަތަކުގަވެސް މި ހަމަ މި ކަންކަމަކީ އައިއީޑީ ކަހަލަ ކަންކަމަކީ ހަމަ ބޭނުން ކުރުމަކީ އާއްމު ކަމެއް. އެހެންވީމަ މީ ވަރަށް ބޮޑު ކޮންސާނެއް. އެހެންވީމަ މިއަދު މެޓީރިއަލަށް ވަރަށް ބޮޑަށް މީގެ ތަޖްރިބާ ހުރި މީހުން ވެއްޖެޔާ، މިކަންކަމަށް ތަޖްރިބާ ހުރި މީހުން ވެއްޖެޔާ، އެކައްޗަކާ ދެއްޗަކާ ތިނެއްޗަކާ ގުޅުވައިގެން އެއްޗިހި ތައްޔާރު ކުރާނެ. އެހެންވީމަ މީ އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މާ ކޮންސާން ވާ ކަމެއް މިކަމަކީ އޭގެ ޒާތު. ދެން މި އަނެއް ސުވާލުގަ މި އަޅުގަނޑުމެންނަށް މި އޮޕަރޭޝަންގަ ނޫނީ ސެކިއުރިޓީ ބްރީޗެއް ނުވަތަ ސެކިއުރިޓީ ފެއިލިއަރެއް ވެސް އަޅުގަނޑުމެންނަށް ޑިޓަމައިން ކުރަން ނުވަތަ އެނގޭނީ އޭގެ ރަނގަޅު އެސެސްމަންޓެއް ހެދިގެން. މިދެންނެވި ހަދަންޖެހޭ މިހާރުވެސް އަޅުގަނޑުމެން މިނިސްޓަރ ފާހަގަކުރައްވައިފި އިންވެސްޓިގޭޝަނާ ޖިނާއީ ހުރިހާ، އިންވެސްޓިގޭޝަނާ ހުރިހާ މަސައްކަތެއް ކުރަމުން އެ ގެންދަވަނީ ފުލުހުން. އެހެންނަމަވެސް އަޅުގަނޑުމެން އޮޕަރޭޝަނަލް ލެވެލްގަ ހަދަންޖެހޭ އެސެސްމަންޓްތަކާ، އަޅުގަނޑުމެން ރިއެކްޓް ކުރި ގޮތްތަކާ، މީގަ އަދިވެސް ސެކިއުރިޓީ އިވެލުއޭޝަންތަކާ، މިހިރަ ހުރިހާ ކަންތައްތަކެއް މި އަޅުގަނޑުމެންގެ ލެވެލްގަ ވެސް ގެންދަން ހުރިހާ ޑްރިލްތައް، ހުރިހާ ޕްރޮޓޮކޯލްތައް ބަރާބަރަށް އެޑްހިއަރ ކޮށްފަތޯ ހުރީ ގެންދަން ޖެހޭ ހުރިހާ ސްޓެޕްސްތަކެއް ބަރާބަރަށް ނުވަތަ އަޅަންޖެހޭ ހުރިހާ ފިޔަވަޅުތަކެއް އެޅިފަ. އެހެން މިހިރަ ހުރިހާ އެސެސްމަންޓްތަކެއް އަޅުގަނޑުމެން ހަދާނެ. އޭގެ ތެރޭގަ ހަމަ ހުރިހާ ލެވެލްތަކެއް، ހުރިހާ ގިންތިތަކެއްގެ އެޝަލޯންތަކެއްގެ މަސައްކަތްތައް ކޮށްފަ ހުރި ގޮތުން. އެހެން އެ މަސައްކަތްތައް ނުކުރެވި، އެ ހަމަ އިންޓެލިޖެންސްގަ ވިޔަސް އެހެން ދިމާލަކަށް ވިޔަސް އަޅުގަނޑުމެންނަށް މި ސްޓޭޖުގައި އެއްޗެއް ދެންނެވޭކަށް ނެތް އަޅުގަނޑުމެންނަށް. އެކަމަކުވެސް ވަރަށް ކްލިއަރލީ އަޅުގަނޑުމެންނަށް ދެންނެވޭނެ މި އިންޓެލިޖެންސަކީ، އިންޓެލިޖެންސް ގެދާކޮށް ހޯދާ އެއަށް އަމަލު ކުރުމަކީ ޑައިނަމިކްކޮށް ހިނގާ ޕްރޮސެސްއެއް. އަބަދުވެސް އަޅުގަނޑުމެންނަށް މި އެ މައުލޫމާތު ބަރާބަރަށް އިންޓެލިޖެންސް މައުލޫމާތު ފްލޯ ވަމުން އަންނަނީ. އެއީ ތިބޭފުޅުން މިހާރު މިސާލަކަށް ބައްލަވާލިޔަސް އެނގިވަޑައިގަންނަވާނެ ސީދާ ސައިކަލްތަކުގެ ވާހަކަވެސް މިއޮތީ ދައްކާފަ. ސައިކަލެއްގަ އެއްޗެއް ބަހައްޓައިގެން މިއޮތީ ގޮއްވާލާފަ. ސައިކަލްތަކެއްގެ ވާހަކަ ގޮއްވާ ދައްކާފަ. އަދި މި ނީލޯފަރު ހިނގުމުގަ ސައިކަލް ޕާކްކޮށްފަ ހުންނާތީ އެ ކޮންސާނަކަށް ވެގެން އެ ނަގާދޭން އެދިފަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކޮށްފައި އޮތީ. އެހެންވީމަ އެ ނޭނގޭނެ ދެއްތޯ އިންޓެލިޖެންސް ޕްރޮސެސް، އިންޓެލިޖެންސް އިންޕުޓްސް ނުލިބޭނަމަ އަޅުގަނޑުމެންނަށް ކިހިނެއްތޯ؟ ހަމައެކަނި އޮޕަރޭޝަނަލް މީހުން ޑިސައިޑް ކުރާ ކަމެއް ނޫން އެއީކީ. އެހެންވީމަ އެ އިންޕުޓްސް ބަރާބަރަށް ލިބެމުންދޭ. ދެން އެހެން ނަމަވެސް، މި ދެންމެ އަޅުގަނޑު އަނެއް ފާހަގަކުރީމު، ގައުމުތަކުގެ މާ ފުންނާބުއުސް އަދި ޓެރަރިޒަމް ކަހަލަ ކަންތައްތަކުގެ އެތައް ޒަމާނެއް ވަންދެން ހަނގުރާމަކޮށްފަ ހުރި ތަޖްރިބާކާރު ގައުމުތަކުގަ ވެސް އަދި ގިނަ ވަސީލަތްތަކާ ޓްރޭނިންގެ ގޮތުން މާ މަތީ ފެންވަރު ގައުމުތަކުގަ ވެސް ހަމަ މި ހުރޭ ގެޕްސް، ސެކިއުރިޓީ ގެޕްސް ހުރޭ. ނުވަތަ ސެކިއުރިޓީ ސްޓްރެޗް ވެގެންދޭ، ސްޓްރޭން ވެގެން ދާ ވަގުތު ވަރަށް ގިނަ ކަންކަމަށް އެޓެންޑް ކުރާއިރު، ޕްރިއޮރިޓީތަކެއް ކުރޭ ހަދާނެ. މިސާލަކަށް ކޮބައިތޯ އަޅުގަނޑުމެންގެ އެންމެ ކްރިޓިކަލް މި ސެކިއުރިޓީ ޕްރިއޮރިޓީތަކަކީ؟ ބަލާ ދާއިރު، މިސާލަކަށް އަޅުގަނޑުމެން ސައިކަލެއްފަހު ސައިކަލެއް، ސައިކަލެއްފަހު ސައިކަލެއް ޗެކް ކުރުން. މި ހުންނަނީ މީގަ މިދެންނެވި ވިސްނާލަން ޖެހޭ ކަންކަން. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ޓީމްތައް، އެޑްވާންސް ޓީމްތައް ކުރީބައިގަ ފޮނުވާ، ރޭގެ މި އިންސިޑެންޓުގަ ވެސް އެ ދާ ރަށަށް ވެސް ޓީމެއް ފޮނުވުމަށް ތައްޔާރުކޮށްފަ، ވަކިން ހާއްސަކޮށް ރައީސް ނަޝީދުގެ ސޯޝަލް ގެދަރިންތަކުގަ، ރައީސް ނަޝީދުގެ ސޯޝަލް ގެދަރިންތަކަށް ހަމަ ރައީސް ނަޝީދު ވަޑައިގަންނަވާ ތަންތަނަށާ، އިށީނދެވަޑައިގަންނަވާ ތަންތަނާ، ވަށައިގެންވާ ސަރަހައްދާ، ހުރިހާ ސަރަހައްދެއް ސްކްރީންކޮށް، ސެނިޓައިޒް ކުރެވޭ އާންމު ގޮތެއްގަ. އެހެންވީމަ އެ މައުލޫމާތު އަޅުގަނޑު ހަމަ ތިބޭފުޅުންނަށް ދޭން ބޭނުންވޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ފުރަތަމަ ހަމަ ދަންނަވާލަން އޮތީ މި ރޭގަ ރައީސް ނަޝީދަށް އަމާޒުކޮށް މި ދެވުނު ފިނޑި އަމަލު ވަރަށް ހަރުކަށި އިބާރާތުން އަޅުގަނޑުމެން ކުށްވެރި ކުރާ ވާހަކަ. ހަމަ އެއާ އެކީގަ އެމަނިކުފާނަށް އަވަސް ޝިފާއެއް އަދި އަޅުގަނޑުމެން އެންމެންގެ ދުޢާ އަދި ހަމަ އާއިލާއަށް މި ހިތްވަރާ ކެތްތެރިކަން ދެއްވުން އެދި އަޅުގަނޑުމެން ދުޢާ ދަންނަވަން އިނގޭތޯ. ދިވެހިރާއްޖޭގަ މިފަދަ އަމަލުތައް ހުއްޓުވުމަށްޓަކާ، ނެޝަނަލް ކައުންޓަރ ޓެރަރިޒަމް ސެންޓަރުގެ ފަރާތުން ނެޝަނަލް ލެވެލްގަ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ހަގީގަތުގަ ކުރަމުން އެބަ ގެންދެވޭ. އޭގެ ތެރޭގަ މި ސަރުކާރުން ވެސް ވަރަށް ގިނަ ބަދަލުތަކެއް ގާނޫނުތަކަށް ވެސް ގެންނަވާފި. އަދި ޓެރަރިޒަމްގެ އަމަލުތައް ހުއްޓުވުމަށްޓަކާ އަޅަންޖެހޭ ފިޔަވަޅުތައް، ތަފާތު މުއައްސަސާތަކުން އަޅަންޖެހޭ ފިޔަވަޅުތައް ވެސް ގަވާއިދުން ބަޔާން ކުރެވި، އެކަންކަން ވެސް އަޅުގަނޑުމެންނަށް ކުރެވިއްޖެ. ދެންމެ ޗީފް އިޝާރާތް ކުރެއްވި ގޮތަށް، ނުރައްކާތެރި މީސްމީހުން އެކި އެކި މަރުހަލާތަކުގަ ކޯޓުތަކުން ވީއްލިގެން ދިޔާމަ، އަޅުގަނޑުމެން ދައުލަތުގެ ކަމާބެހޭ ފަރާތްތަކަށް ސީދާ ގޮސް އެ ވާހަކަތައް ދައްކާ ދަންނަވާ، މިކަންކަމާ ބެހޭގޮތުން ވެސް އަޅުގަނޑު ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް އެޅިއްޖެ. ރާއްޖޭގެ ދިފާއީ ބާރާ، ދިވެހި ރާއްޖޭގެ މި ފުލުހުންނާ، ޑިފެންސް މިނިސްޓްރީއާ، ހޯމް މިނިސްޓްރީއާ، ކަމާބެހޭ ހުރިހާ ފަރާތްތަކެއް ގުޅިގެން މަސައްކަތްތަކެއް ވަރަށް ބޮޑަށް ކުރަމުން އެބަ ގެންދެވޭ. ހަމަ އެއާއެކީގަ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލްގެ ފަރާތުން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އެބޭފުޅުން ވެސް އެބަ ކުރައްވާ. އަދި ސަބް ކޮމިޓީއެއް ނަންގަވާގެން، އޭގެ ތެރޭގަ ދައުލަތުގެ ބަންޑާރަ ނާއިބު އިންނަވާގެން، ވަރަށް ގިނަ ގާނޫނީ މަރުހަލާތަކަށް ގެންނަން ޖެހޭ ބަދަލުތަކާ އަޅަން ޖެހޭ ފިޔަވަޅުތަކާ ބެހޭގޮތުން ވަރަށް ގިނަ ވާހަކަތައް އެބަ ދެކެވޭ. ދެކެވި އަމަލުތަކެއް ވެސް ވަރަށް ބޮޑަށް ކުރަމުން އެބަ ގެންދެވޭ. އަދި ދިވެހި ރާއްޖެއާ ބައިނަލްއަޤްވާމީ އެކި އެކި ޖަމާއަތްތަކާ، ޖަމިއްޔާތަކާ ގުޅިގެން، ޔޫއެންއާ ގުޅިގެން، ޔޫއެންއޯޑީސީއާ ގުޅިގެން، ޔޫއެންޑީޕީއާ ގުޅިގެން ވަރަށް ގިނަ މަސައްކަތްތަކެއް އިންޓަރނޭޝަނަލް ފެންވަރުގަ ވެސް ކުރަމުން އެބަ ގެންދެވޭ. އިނގޭތޯ. އެހެންނަމަވެސް ވިސްނާ ވަޑައިގަންނަވާ ތިބޭފުޅުން ވެސް، ދިވެހި ރައްޔިތުން މިއަދު ވިސްނާ ވަޑައިގަންނަވާ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މިފަދަ ނުރައްކާތެރި ނިރުބަވެރި ހަމަލާއެއް ދީ މީހެއްގެ ފުރާނަ ދުއްވާލަން ޖެހިލުން ނުވާވަރުގެ މީހުން އަޅުގަނޑު ތެރޭގަ ތިބިކަމީ އެއީ، އަޅުގަނޑު މިއަދު ލަދުގަންނަން ޖެހޭ ކަމެއް އެއީ. ދެރަވާން ޖެހޭ ކަމެއް ހަގީގަތުގައި. އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ މި މުޖުތަމަޢުގަ މިފަދަ ނިރުބަވެރި ހަމަލާއެއް ދީގެން އޭގެން ކޮން ފައިދާއެއްތޯ ކާކަށްތޯ އޮތީ؟ ދިވެހިރާއްޖެ މިކަން ހިނގާ ދިޔާމަ މުޅި އިންޓަރނޭޝަނަލް ހެޑްލައިންތަކުގަ އޮތީ އެ ވާހަކަ ޖަހާފަ. ދުނިޔެމަތީގަ އޮތް އެންމެ ހަމަޖެހޭ މި ސުވަރުގެ ގޮތަށް ސިފަކުރާ ގައުމެއްގަ މިފަދަ ހާދިސާ ހިނގާ ދިޔާމަ، އަޅުގަނޑުމެންގެ އިޤްތިޞާދަށާ، ފަތުރުވެރިކަމަށާ، އަޅުގަނޑު ސިނާއަތްތަކަށް ވަރަށް ބޮޑެތި ގެއްލުންތައް މީގެ ތެރެއިން ވެގެން މިދަނީ. އިނގޭތޯ. މިއަދު މިކަން ހިނގާ މިދިޔައީ ކިހިނެއްތޯ ބަލާ ތަޙުޤީޤު ކުރުން މަރުޙަލާތައް ހިނގަމުން ދާއިރުގަ، މީގަ ޒިންމާ ނަގަން ޖެހެނީ ކޮން ފަރާތަކެއްތޯ ބަލަމުން ހަމަ ހިނގަމުން ހިނގަމުން އަޅުގަނޑުމެން ހިނގަމުން ދާއިރުގަ ވެސް އަޅުގަނޑު މިއަދު އެކަތިގަނޑަކަށް ވާން އެބަ ޖެހޭ. އިނގޭތޯ. ކޮން މީހެއްގެ ކޮން ހިސާބަކުން ފެއިލްވެގެންތޯ، މި ކޮން މިނިސްޓްރީގެ ފެއިލިއާއެއްތޯ، މިފަދަ ސުވާލުތަކުގެ ބަދަލުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ ނޫސްވެރިން ވެސް ވަރަށް ބޮޑަށް މިކަމާ ބެހޭ ގޮތުން ހޭލުންތެރިކަން އުފައްދާދޭން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ރޭގަ އަޅުގަނޑު އަޑުއެހިން ފުލުހުންގެ މި ޕްރެސް ކޮންފަރެންސް ވެސް އަޅުގަނޑު ބަލަން އިނިން. މިރޭ ވެސް މި ޕްރެސް ކޮންފަރެންސް ބަލަމުން މި ގެންދަނީ. އަޅުގަނޑުމެންނަށް މި ބްލޭމް ގޭމަކަށް ދިޔުމަކުން މީގެ ފައިދާއެއް އަޅުގަނޑަކަށް ނުފެނޭ. ރޭގަ އެ ވަކި ދަނޑިވަޅެއްގަ ވަކި ތަނެއްގަ އިން އެއްޗެއް ގޮއްވާލާނެކަން ބަޔަކަށް އެނގޭނަމަ އެކަމެއް ނުކުރާނެ ދެއްތޯ؟ ވަރަށް ސާފުކޮށް އަޅުގަނޑުމެން ކުޑަކުއްޖަކަށް ވެސް އެނގޭނެ އެކަންތައް. ދިވެހި ޤައުމީ ދިފާޢީ ބާރަށް ނޫނިޔާ ފުލުހުންގެ އެއްވެސް އިންޓެލިޖެންސް ދާއިރާއަކަށް މި ކީއްކުރަންތޯ އެ ދަނޑިވަޅެއް ނޫން. ގަޑި ވަގުތެއް އެނގޭނަމަ ހީވެސް. 6ކުން ފެށިގެން 12އާ ދޭތެރޭ މި ކަމެއް އެއްވެސް ތާކު ރާއްޖެ ހިނގާނެކަން އަޅުގަނޑުމެންނަށް އެ ލެވެލްއަށް އެނގޭނަމަ ހީވެސް އެ ނުރައްކާތެރި ކަމަކަށް އަޅުގަނޑުމެންނަށް އެއްވެސް ބޭފުޅަކު އެކްސްޕޯޒަރ ނުކުރާނެ. އެކްސްޕޯޒަރ ނުކުރާނެ އިނގޭތޯ. އެހެންވީމަ، މީ ހަމަ އަޅުގަނޑުމެން، އަޅުގަނޑު ހިތަށް އަރާ ހަމަ މިފަދަ ޑިވައިސްއެއް ހަދާ، އައިއީޑީއެއް ހަދާ، ތަނެއްގަ ބާންދާ، މި ހުރިހާ ކަމެއް ކުރިއިރު ހަމަ އަޅުގަނޑުމެން ތެރެއިން ހަމަ އެއްވެސް އާންމު ރައްޔިތަކަށް ނޫނީ އެއްވެސް ބޭފުޅަކަށް ހަމަ އެއްވެސް ހިލަމެއް ހުވަމެއް ވެސް ހަމަ ނުވޭ ބާއޭ އިނގޭތޯ. ދެން މިނިސްޓަރު ވިދާޅުވި ގޮތަށް ހަމަ ކިރިޔާވެސް ޝައްކެއްވާ ކަހަލަ ގޮތަކަށް މީހެއްގެ ހަރަކާތެއްގެ ހުއްޓަސް ހަމަ އެ ވާހަކަ އަންގަވާދެއްވާށޭ. އިނގޭތޯ. ނުފެނި ފިލާގެން ދެން އެހެނެއް މާ ގިނަ ދުވަހަކު ނުވެ ތިބެވޭނެ ކަންނޭނގެ އެއްވެސް ބަޔަކު. އިނގޭތޯ. މި ތަހުގީގުތަކުން އަޅުގަނޑުމެންނަށް ފެންނާނެ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ހޯދާނެ މިކަންތައް. ކުރީ ކޮންބައެއްތޯ ހިފާ އިންސާފު ކުރިމައްޗަށް ގެނެވޭނެ. މި ނުރައްކާތެރިކަމާ، މި ބިރުވެރިކަން ރައްޔިތުންގެ ތެރެއަކަށް އަބަދަކު މިހެން ފޯރުވާކަށް އަޅުގަނޑުމެން އެއްވެސް ފަރާތަކުން ޖާގައެއް ދުލެއް ނުކުރާނެ. އިނގޭތޯ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ އެ އިލްތިމާސަކީ އަޅުގަނޑުމެންގެ ދައުރު. އާންމު ރައްޔިތުންނާ، ނޫސްވެރިންނާ، އަދި ހަމަ ހުރިހާ ބޭފުޅުންގެ ވެސް މީގެ ޒިންމާއާ މަސްއޫލިއްޔަތު އަޅުގަނޑުމެން ގައުމު ހަމަހިމޭންކަމުގެ ބޭއްވުމަށްޓަކާ އަދާކުރަންޖެހޭ ދައުރު އަދާކޮށްދެއްވާށޭ. އިނގޭތޯ. ވަރަށް މުހިއްމު ކަމަކީ އެއީ، 2015 ވަނަ އަހަރުން ފެށިގެން އަޅުގަނޑުމެން އެންސީޓީސީގެ ނަމުގަ ހަރަކާތްތެރިވަމުންދާ ދިޔުމުގަ ވެސް ވަރަށް ގިނަ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ކުރެވިއްޖެ. Prevention of violent extremism, prevention of terrorism، އިނގޭތޯ. ހައްދު ފަހަނައަޅާ ދިޔުމާ ހަރުކަށި ފިކުރުތަކާ، އެ އަޅުގަނޑު މި ދައްކަނީ ހަމައެކަނި ދީނީ ވާހަކައެއް ނޫން. އިނގޭތޯ. ދީނީ، ސިޔާސީ، އިޖްތިމާޢީ މި ކޮންމެ ގޮތަކުން ނަމަ ހީވެސް ހަރުކަށި ފިކުރުގެ ތެރެއިން ގޮސް ނިރުބަވެރިކަމާ ހިސާބަށް ދާ ހުރިހާ ކަމެއް ހުއްޓުވުމަށްޓަކާ ދައުލަތުގެ ފަރާތުން މި ވަރަށް ގިނަ މަސައްކަތްތައް އަޅުގަނޑުމެންނަށް ކުރެވުން އެބަދޭ. އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ހަމަ ކޮމެންޓް ކޮށްލަން ބޭނުންވޭ، ދެންމެ ޗީފް އިޝާރާތް ކުރެއްވި ކަންތައްތައް އިނގޭތޯ. އެއީ އެ ހާދިސާއެއް ހިނގުމާ ގުޅިގެން އަޅުގަނޑުމެންގެ މި ސެކިއުރިޓީ އޮފިސަރުން އެއްވެސް ފަހަކަށް ޖެހުމެއް ނެތި، ބިރުވެރިކަމެއް ނެތި، އެހެން އެއްޗެއް ގޮއްވާލަފާނެ ކަމަކަށް ބެލުމެއް ނެތި، ހަމަ ސީދާ ހުރި ތަނުން މި ހާނެއްކަވެ ވެއްޓިވަޑައިގެންފަ އޮންނެވި ރައީސް ނަޝީދު ހަމަ އަތްމައްޗަށް ނަންގަވައިގެން، އެއްކާރުން އަނެއްކާރު ބަދަލު ކުރައްވައިގެން ވަގުތުން މި ފަރުވާ ދެވޭ ހިސާބަށް ގެންގޮސްދެއްވި. އިނގޭތޯ؟ ބިރުވެރި ހާދިސާއެއް، ބޮޑު މި ވަރުގަދަ އަޑެއް، ބިރުވެރި އަޑެއް، ކުރިމަތީގަ މީހުން ޒަހަމްވެގެން ދިޔައީ، ލޭ ފައިބައިގެން ދިޔައީ، އެންމެންނަށް އިންޖަރީތައް، އެކި އެކި ހާނިކަތައް ވެގެން ދިޔައީ، އެހެންނަމަވެސް އެކުދިން އެއްވެސް ފަހަތަކަށް ޖެހުމެއް ނެތް. އިނގޭތޯ؟ އެއްވެސް ފަހަތަކަށް ޖެހުމެއް ނެތް ހަމަ. އަތްމައްޗަށް، އަތްދަނޑި މައްޗަށް ނަގައިގެން، އަތްމަތިން ގޮސް އެއްކާރުން، އެކާރު ދުއްވައިގެން ގޮތް ނުވީމަ، އަނެއްކާރަށް ބަދަލުކޮށްގެން ހަމަ ވަގުތުން ގޮވައިގެން ނައްޓާލި. އިނގޭތޯ؟ މިއީ އަޅުގަނޑުމެން އެތައް އަހަރެއްގެ ތަމްރީނު، އެތައް އަހަރެއްގެ ތަޖުރިބާ. އިނގޭތޯ؟ އެތައް ވަރަކަށް ކިޔަވައިދެވިގެން އަޅުގަނޑުމެންގެ މިކަހަލަ ވީއައިޕީ ހާލަތްތަކުގަ ޕްރޮސީޖާތައް ގާއިމުކޮށްގެން މަސައްކަތް ކުރަން ދަސްކޮށްދީފަ ހުރީމަ އޭގެ ނަތީޖާ. އެހެންވީމަ އެއީ ގައުމީ ކެޕޭސިޓީއެއް އެއީ ހަގީގަތުގަ. އިނގޭތޯ؟ އެހެންވީމަ ހަމަ އަޅުގަނޑު މީގެ މި ބަސްކޮޅު މި ނިންމާލަނީ. އިރާދަކުރެއްވިއްޔާ ދިވެހި ރާއްޖޭގަ މިފަދަ ކަންކަން ކުރަން އެއްވެސް މީހަކަށް ޖާގަ އަޅުގަނޑު ދީގެން ނުވާނެ. އިނގޭތޯ؟ ޖާގަ ދީގެން ނުވާނެ. އަޅުގަނޑުމެންނަށް ހަމަ ތޯތޯ ގޮތަކަށް އަޑު އިވުނަސް މި ވާހަކަތައް އަޅުގަނޑުމެންގެ ހިއްސާ ކުރަން ފަރާތްތަކުން ހިއްސާ ކުރަންވީ. އެންސީޓީސީގެ ހޮޓްލައިނަކީ 1615. ހަމަ އެގޮތަށް ފުލުހުންގެ ވެސް ހޮޓްލައިން އިންނާނެ. އަދި އަޅުގަނޑުމެންގެ އެހެން ފަރާތްތައް ވެސް ހުންނާނެ. ކަމާބެހޭ ފަރާތްތަކުގެ މައުލޫމާތު ދެއްވުމަކީ މި ދަނޑިވަޅަށް ހާއްސަ ގޮތެއްގަ ވަރަށް މުހިންމު ކަމެއްކަން އަޅުގަނޑު ދަންނަވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުމެން 11 ވެސް ޖެހި ދެން، އަޅުގަނޑު ހަމަ ދަންނަވާނީ، އަދިވެސް އަޅުގަނޑުމެން ޕްރެސްއާ ބައްދަލު ކުރާނަން. އެހެން އިރާދަކުރެއްވިއްޔާ ހަމަ ދެން ތިއްބެވި ބޭފުޅުންނަށް ވެސް ފުރުސަތު ލިބިވަޑައިގަންނަވާނެ. އަޅުގަނޑު ނިންމާލަމުން ވެސް ދަންނަވާނީ މިފަދަ ކަމެއް ހިނގާ ދެންމެ ޖެނެރަލް މަންސޫރު ވިދާޅުވިހެން މިފަދަ ކަމެއް ހިނގާ އެ ތައްޔާރުކުރި ތަނާ އެ އައިއީޑީއެއް ތައްޔާރުކޮށް އެ ހުރިހާ ކަމެއް ވިއިރު އެކަކު އެކަންޏެއް ނޫން، ކޮންމެސް ބަޔަކު މިތާ އުޅޭނެ އިނގޭ. އަޅުގަނޑުމެން އެންމެނަކީ މުސްލިމު. މި ރަމަޟާން މަސް އަޅުގަނޑު ބޭނުންވޭ އެ ހުރިހާ ބޭފުޅުންނަށް ހަނދާންކުރަން މީހެއްގެ ފުރާނައަށް ގެއްލުމެއް ދިނުމުގަ ބައިވެރިވެވިފަކަން ތި ބޭފުޅުން އެ ތިއްބަވަނީ. އެ ބޭފުޅުން އެ އަންގަވަން ޖެހޭ އެއްޗެއް އަންގަވަން ޖެހޭ ފަރާތްތަކަށް ނާންގަވާ އެ ސިއްރު ކުރުއްވައިގެން ތިއްބަވާ ކަމަށް ވަންޏާ. އެހެންވެ، އެ ބޭފުޅެއްގެ ފަރުދީ ޒިންމާ އަދާ ކުރައްވަން ހުރިހާ ބޭފުޅުން ވެސް ފުލުހުންގެ ތަހުގީގަށް އެއްބާރުލުން ދެއްވުން. މި ރާއްޖެ ބިރުވެރި ކަމެއްގެ ތެރޭގަ ބޭއްވުން އެއީ ޓެރަރިސްޓް މީހުންގެ މަގްސަދު ކަމަށް ވަންޏާ، އެ މަގްސަދު ހާސިލް ކުރުމަކަށް އަޅުގަނޑުމެން ދިވެހިން މިތިބީ ތައްޔާރަކަށް ނޫން. ޤައުމީ ދިފާޢީ ބާރުން އެންމެ ފަހު މީހާޔާ ޖެހެންދެން ނުކުމެ އެ މަސައްކަތް ކުރާނެ މި ރާއްޖެއިން މި ޓެރަރިޒަމްގެ ބިރުވެރިކަން ފިލުވާލުމަށްޓަކާ. ވައްސަލާމް ޢަލައިކުމް. ޝުކުރިއްޔާ.